ားလုံးပဲမင်္ဂလာပါရှင်။ Opera Go Story ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့စာရေးဆရာမင်းဆက်ကြာရေးသားထားတဲ့ဒက္ခဏရွာဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။မိုးချိုပြည်တန်ကြီးကနားစီခွဲအမတ်တက်ဆူညံလာပါရစေ။နောက်ဆက်တွဲအဖြစ်လျှက်ရောင်တန်ကဝင်းကနေပြတ်လိုက်တယ်။လေပြင်းကလည်းနောက်တော်ပါကကတ်လိုက်ပါလာပါရစေ။တပင်ကြီးတွေကရင်းရင်းထူးထူးရှိနေပါရစေ။တရွက်တွေတဖြုတ်ဖြုတ်နဲ့ကြွေးကြနေတယ်။တကိုင်းတကိုင်းချင်းတက်ခတ်တက်ခတ်ချင်းပုတ်ကြိတ်တန်ကပဝင်းကျင်တစ်ခုလုံးကိုတဲတဲလုံးများရိုက်ခတ်နေပါရယ်တရကျန်းတိုက်ခတ်နေတဲ့လေပြင်းတန်ကြောင့်အညာမခိုင်နဲ့တပင်ငယ်များခါလင်မှာဖြောင်းကနေကျူးထွက်ကုန်ပါရယ်တောကောင်များအစုမရဖြစ်ကုန်နေတောင်ပြေးရမလို့မြောင်ပြေးရမလို့ရောင်ရောင်မမဖြစ်ကုန်ပါရယ်စိတ်တရမဟိတောအုပ်ဒီတောအုပ်လေးရဲ့အမိကစိတ်တရမဟိတောအုပ်ဖြစ်ပါရယ်နေဆက်ကိုမရောက်မီအဆောင်အဖျားမှာရှိတဲ့ဒက္ခဏမြို့ကလေးမှာတည်ရှိတယ်ဒက္ခဏမြို့ကလေးကလူသူအယောက်ပေါင်းနေတဲ့နေရာမှာတည်ရှိတယ်လူနေအိမ်ချင်းနေပါတယ်ဒီမြို့မှာရှိနေကြတဲ့လူသားတွေကပြန်ပလောကနဲ့ကင်းကွာကအယိုင်းဆန်ကြတယ်လူကိုလူဖြစ်တာသိမြင်ရုံမှလွဲပြီးတော့ကြီးကြီးမားမားတိုးတက်မှုဘာမှမရှိဘူးသူတို့ကမိုးကြီးလေကြီးကြပြီဆိုရင်ထိတ်လန့်တက်ကြတယ်တုံလုံးတက်ကြတယ်ကောင်းကင်မှာသူတို့ကိုးကွယ်ရနတ်မင်းများစိတ်ဆိုးတော်မူလို့သူတို့ကိုအပြစ်ဒဏ်သတ်မှတ်ခြင်းဖြစ်တယ်လို့သူတို့ယုံမှန်နေကြပါတယ်အဲ့ဒီလိုသူတို့ကိုစောက်တရားမရဖြစ်ကပူဇော်ပတ်သားမှုတွေပြုကြတယ်ယခုလဲကြည့်မိုးကြိုးလဲပြစ်လေးလဲထန်သူတို့ဝင်းကျင်တဝိုင်းမှာအားလုံးပဲလှုပ်လှုပ်ခက်ခက်ဖြစ်ပြီးဆိုတဲ့အခါမှာတော့သူတို့ဟာတိုင်ပင်ထားခြင်းမရှိပဲသူတို့ကိုယ်ကိုယ်ရာအရှင်နမင်းရုတ်တုကိန်းအောင်နေတဲ့ရုတ်တုကြီးရှိရာကြောက်ကူကြီးစီကိုဥတီလာကုန်ကြပါရယ်ကြောက်ကူကြီးတစ်ခုလုံးမှာရင်းညောင်တက်နေတယ်လူနှစ်ကိုယ်စာဝင်ပေါက်တစ်ပေါက်ထဲသာရှိတယ်အပြင်မှာမြင်းတရောင်ရှိပေမဲ့အတွင်းပိုင်းကိုအရောက်နှိမ်စင်းသွားပါရယ်အလဲလူသွားလန်းချောင်းရဲ့အဆုံးမှာတော့ကိုယ်ပေခံမြင်တဲ့သူတို့ကိုယ်ကိုယ်အားထားရာအရှင်နမင်းရုတ်တုကြီးရှိတယ်ထိုနမင်းရုတ်တုကိုတမနေခွေထိုင်လျက်အနေထားနဲ့ထူဆက်ထားပါရယ်ညလုံးဆုံးမှာစွမ်းကုန်ပြူဝိုင်းလျက်နီနီရဲ့ဗရန်များရောင်တောက်နေတယ်။နှစ်ဖူးကျော်များရှုံနေတယ်။တစုံတရာကိုအလွန်မင်းဒေါသထွက်နေတဲ့ဟန်ဖြစ်ပါရယ်။နားထဲမှာဖြောင်ဖြောင်ဆင်းဆင်းနဲ့ပါးစပ်မှာတင်းတင်းစိတ်လျက်လက်ဘင်းမှာစိတ်ရွှေဗရန်များလေဆွေးများအပြည့်ဆွဲထားတယ်။နှစ်ဖူးပြင်မှာလည်းဗရန်များတစ်လုံးတကူလုံးကိုရွှေသားဆက်ဆက်နဲ့ပြုလုပ်ထားပါရယ်။ထိုရုတ်တုကြီးရဲ့ဘေးတစ်ပတ်တစ်ချက်နေရမှာမိတုပ်ကြီးတစ်ချောင်းစီထွင်ညစ်ထားတယ်။ထိုမိတုပ်မှာလင်းရောင်တန်းကြာကူကြီးတစ်ခုလုံးကိုထိတ်ထက်ညီအောင်အလင်းရောင်ဖျားထွက်စေပါရယ်။နမင်းကြီးရဲ့ကိုရောင်ကိုဝါမှလည်းတောက်ပါနေတယ်။နမင်းရုတ်တုကြီးရဲ့ရှေ့မှာထုံးညီထားတဲ့အမွေးနဲ့တာတိုင်လို့စီမှာလည်းအငွေတလူလူထွက်လျက်တင်းပြန့်ကရနံပေါင်းဆောင်ကကြောက်ကူကြီးတစ်ခုလုံးကိုလှမ်းချုံထားတယ်။ထိုရှင်တခင်နတ်ရုတ်တုကြီးရှေ့မှာမြားကတိပါပိတ်စားတစ်ခုခင်းထားပါတယ်။ထိုမြားကတိပါပေါ်မှာတော့အဆုံဆုံးလင်းလင်းသောအဖိုးတန်ရတနာပေါင်းဆောင်ကိုတင်မြောက်ပတာထားတာကတွေးမြင်ရသူဖို့မျက်စိကျင်းစီလာပါတယ်။ဒီကနေ့မှာဘာကြောင့်လဲမသိဘူးမိုးချင်းတန်တွေကြားရတယ်မိုးကြိုးတွေလည်းပြစ်တယ်၊လေကလည်းကျန်တယ်။မကြမီမိုးကြီးလေကြီးကြားရောက်တော်မဲ့ဟန်ဖြဲကောင်းကင်တပြင်လုံးမဲမောင်နေပါရယ်။တိုက်ခတ်နေတဲ့လေမှာမိုးတက်နှံ့ကိုလည်းရနေတယ်။ထုံးစံအတိုင်းပင်သူတို့ယုံကြည်ကိုးကွယ်အားထားရာအရှင်သခင်နတ်မင်းကြီးကတစုံတရာသောအဖြစ်တစ်ခုခုကြောင့်သူတို့အပေါ်မှာအညိုးမျက်မှန်ရှာပြီလို့သူတို့အထင်ရောက်ကုန်တယ်။ဒါကြောင့်လဲရွာရဲရှိလူတချို့ဟာအရှင်သခင်နတ်မင်းကြီးရုပ်တုတည်ရှိရာကြောက်ကူကြီးအတွင်ကိုစူဝေးရောက်ရှိလာကြတယ်။စုစုပေါင်းအလုံးအယောက်50ခန့်ရှိမည်ထင်ပါတယ်။ရှေ့ဆုံးမှာပစစ်တုပ်ထိုင်နေတဲ့အဖိုးအိုအသက်60နီးပါးရှိမည်ထင်ပါတယ်။သပင်ရှေထားကဖိတ်ကျိုးဝါလေးဖြင့်တိတိကျကျထုံးနှောင်ထားတယ်။ဦးကောင်တစ်ခုလုံးဖွေးဖွေးဖြူနေသလိုမုတ်စိတ်ကျင်ဆွဲမွှေးတို့ကလည်းဆွတ်ဆွတ်ဖြူနေတယ်။ကိုခန္ဓာမှာပိမင်းပပဖြက်ကခြေတန်လက်တန်ရှိပါတယ်။ညနာမှာလည်းပယိုးကြီးတွေငေါထွက်နေတယ်။ဒါပေမဲ့မျက်လုံးဆုံးမှာတိတ်ငဲ့မျက်လုံးလို့ဆုရှာတယ်။သူဟာရှင်နမင်းရုပ်တုကြီးကိုကြည့်ပြီးပါးစပ်မှတွတ်တွတ်ရေရွက်ကတိုင်တယ်လျက်ရှိပါတယ်။ဒုစမာပဲမိုးချင်းတန်ကြီးကနားစီကွဲအမတ်တက်ပေါ်ထွက်လာပါတော့တယ်။နောက်ဆက်တွေ့ဖြစ်မိုးချိုးပြစ်တန်ကြီးကပေါ်ထွက်လာနေမြလက်ရောင်ကြီးကလည်းဝင်းကနေပြုတ်ပြက်လိုက်တော့တယ်။လက်ရောင်တန်အလင်းရောင်ကကြောက်ကိုတွင်ထိတိုင်းတိုးဝင်ရောက်လာပါတယ်။ကြောက်ကိုတဲမှာရှိနေကြတဲ့လူတွေအားလုံးကလည်းရှေ့ဆုံးမှာနတ်ဆရာကြီးလိုမတည့်ရက်နေရာမှာပစစ်တုပ်ထိုင်လိုက်ကြပါတယ်။ထိုမှာပဲနတ်ဆရာကြီးထံမှာအောင်မြင်ထေဝါခန့်ညာတော်အတန်ကြီးကဟိမ့်မိထွက်ပေါ်လာတယ်။โอ้อาชินทะคินน่ะเมကျွန်ုပ်တို့ဘောမှာပြစ်တန်ကြောက်ရောက်ခဲ့လင်ရှော့ရှော့ပေါ်ပါစဉ်းစားပြီးတော့မှုပါရှင်ကြီးနဲ့လောက်တဲ့တီဝင်းချပြီးတော့တောင်းမှန်ဖို့လေအတက်မှာပဲအပြစ်များရှိရင်ကြည်အီးတော်မှုပါအာရှင်သခင်ကြီးခင်ဗျာကျွန်ုပ်တို့ရဲ့အိုးအိမ်စီစဉ်အသက်ခဏတွေကိုအတက်နိုင်ဆုံးစောက်ရှောက်ပြီးတော့မှုပါအာရှင်သခင်နဲ့ပတ်သက်ပြီးကျွန်ုပ်တို့ကလည်းအသက်ပေးပြီးစောက်ရှောက်တော်မှုပါမယ်ဆိုတာကိုရရဲဝုန်ဝန်ကြီးဂတိပေးပါရရှင်စကားဆုံးနာနဲ့နတ်ဆရာကြီးကဥကောင်းနဲ့ကျမ်းမြင့်တည့်ရတဲ့နတ်မင်းကြီးရုပ်တုကိုဥခိုင်မှုပြုလုပ်လိုက်တယ်နတ်ဆရာကြီးလိုပဲနောက်တော်ပါတိုက်ကလည်းနမင်းရုတ်တုကြီးကိုဥခိုင်မှုပြုလုပ်လိုက်ကြပါရယ်ထူးတော့ထူးဆန်းနေတယ်
นั่นสิอาจีตายเดชะกาสูไลเตนามามูจูปิดแต่เลยไม่ใจหรอกมูจิงแต่เลยทับบอลลาจะไม่ใช่หรอกโอ้โชว์สาวสองเลี้ยงมาปิดแต่ลูเลี้ยงเล็กยิงแต่ตัววารีนั่นสิอาจีทำมาอัดแต่ทำมาทับบอลลาเลยโอ้พงศ์ตะกูจีมาลาเลยนั่นเหมือนจีจันทร์ดูบ่มาชัดเจนเลยไงอันนี้เปียกเปียกตัวเลยจ้าจีจูจะมาเลยอาเช่นนั่นเหมือนจีกาจันทร์ดูเอซีว่าอุสาริโกอาคามันเล่าสาวสาวไปรอมูราวจันทร์ดูตีบาร์เลยจันทร์ดูอะไรก็ว่าตีเดียวอาเช่นนั่นเหม
ပါတာထားတဲ့အဖိုးတိုင်ကြတဲ့နာများလောဘတားလို့လက်ကိုမရောက်ရှိစေရန်အတွက်ကျွန်တော်တို့အစွမ်းကုန်စောက်ရှောက်ပါမယ်လို့ကတိပြုပါရယ်အရှင်နာမင်းကြီးရှေးရှေးလျားလျားမှာတကယ်ရှေးရှေးလျားလျားပဲနတ်စရာအဖိုးကရွတ်စွသွားပါတော့ရယ်ဘာကြောင့်မှမသိဘူးငကိုကနင်းနေရဖြစ်နေတဲ့နမယုတ်သူကြီးရဲ့မျိုးလုံးစုံမှာပုံမနေရတော့ပါလာတယ်လို့မှတ်ထင်ရတယ်တင်းတင်းစိတ်နဲ့နှကန်းနှလွားမှာအနေငယ်ပြေရောတဲ့
Turu gugwe ya shen takin na minji ya turu po ma, titi tata ji amyat pi dwa ra ka tija la baari. So so bai ngā wong nai jay ka pichin nai pipi pichin nai pia niye turu ye pa wan jen a taiwa tuku lo ma. Akuro le, so so ro ngā pa ma mpia de lo, yin yin to a tuin ko saong jen ni ye bi be. Dao bin turu gugwe a ta ya shen takin na minji ka, turu po ma ten shi ni re amyat do pi dwa jen lo ma yu lai baari. Asama pia yuwa do ni de mu nya tanya ma, yang ta ya miu ye song pia shi, Jima kante te chanje jit ku shiu, along bait tau ka mienle de zinga ata tuya lai baare. Mienle mao du mo se popa ne, lu miu cha mienle shi ma chay sui taare, ma miye ngu sui piu ka, mienle aogu ta ya kong sen lai baare. To nao mienle na gu doa ka ta ka gu sui puan lai de, da sa te no ma le, shao bi sep. Braza utan tuya e ne chanji ka di cha me siya. Mienle ma ma lu ha u gao mati mata piu bi chanji si gu lanji lai baare. Chanji ma a wien wai jay piu ane miya, Chanjia ji a le ma, Bangalu san san sa lo thare tai buk li talong ko, mi yong ne lan dui ya paare. Chanjia ji a dui taka bi ma kente li talong ko dui ya re. Thu kente li te ma ro a saong shi an tu paare. Nye le ma ma lu ha mien le tama a cha te ngui pi che ka, mo ka enji anna ji ko wussan lai paare. U gao ma le mo ka o to pio ke li ko saong lai liye, leta pa ka la sui e sui ka mi ro mien le a ko san lai te. Thu tu ma a po ka ni mo ka enji wussan tha to le pe me miang miang pi ni re, Tukana kukuro pongwe lo miyao. Chita natan shika ayubo yi pini re. Laswa iku kai saong taare. Nyalong aane ra jau temaare. Tigiri miyare miyaman tujiyo tasen taare. Tarao maro do lai bubana shijiyo wasan taare. Tuduga miyale mao tatoare ti yaji ni tire. Miyale tu miyasi miyengwe nega piyakwe toro mawe. Si pei taare tanaga pako miyana mu lai shama. Ito dwe chila asong pia tuka la gere. Tanaga na ku jau taane tuluha kine li si ku lanji lai baare. Kende li te ma ro mi e mei pia pia li te lo chay sui taare. Thu mi e a li yang pia kende li po ma thai yin e ngai ni re saan tu gu mien tui la ya pa ro re. Thu zin te piu piu te piao piao pia sui ni re mu ga pu te la re. Nya si mien gui te ku lo ma le mong yi uruwa pia la re. Thu du a chen sui mni ro babu. E ngai ni to a saan pia tu cha ti yo a tan pike lai pa re. Hey, tima, no ma le o tan pi re. A ni re lene le tan na ka go sam pia po ni mi re. Mu dan li tan cha a sao phit tu ka to yong ne cha ha ma tu bu ai ngai mye ai ngai ni ba re thu tu a sao phit tu chi bi sai she chin no ha ma tu bu tu pa win chin bi bi we ya ko a le mye myesi ka sa chi la ya ma lan ma ka ma shi ni de okay a chu pe de long ko twi lai ya re thu tu ka tu okay a chu pe ko kaok yu ka a twin ko phit twin lai de ta na ma ma pe tu okay chu ka kin de li ya khaw mo paw cha yak da re mu dan li tan ko twin phaw bi okay a chu a pe ne kin ne khaw mo thi twi tan thwat paw la re Kine dwe ma e ngay ni de saang kana ko ka sakne tong ka toa liye, miya long song ma puan toa re. A jang jang amma ma ni le, bhi ma thare lakain to ko langkain lai de. Hey, di ma, da ka ko miya la puan za ma. Tu tu ka atan pi la ya saang pia tuwa, padu le. Padu dwe jeno le. Pian mi gong tau ni ya saang pia tuwa say ma shi jeno de lo, tu tu ka ngau sa sa li ne. Hey, mi gong ni tau bi cheng ni piong ma ni za ma ne. Nga ma mi ngu pi bi wu cheng de mi shi wu. A ji ji re ke sa go, mi ya siya ji ne amyan dwe jane, ta ka pwe ma ta amyan pwen sa ma. Di jo le a saan pia tu ka ma mi e li gu sui bi, ta ka na gu tu ka la ba re. Ma mi e ma li yang pia tu tu gu li la su san de lo ji re. A ta ngā zhe jo chao se ni ba pia ni tu tu gu ji bi, se cha le cha pia to han tu re. Ka cha bi ma tu jay ta re to re ji u to bi ro, to pwe ngā, ta ka ta pa gu bi ta pa gu ta sui pwen bi lai de. Lu tu gu za pwen do re wun bao ma ta sen tu tu ka, chan jay ji a jeng gu, chi cha lai de. Tutu ka,
ချမ်းကျဲကြီးအလေမှာဆောက်လုပ်ထားတဲ့အိမ်စီကိုလှမ်းကြည့်လိုက်တယ်။အိမ်တွင်းမှာတော့မိအလင်းရောင်ရှိနေစေဖြစ်ပါတယ်။သူတွေ့လို့တဲ့အင်ဂျင်ရှင်ကအိတ်သေးဟန်မတူပါဘူး။မင်းတို့ရဲ့ဆရာကြီးမအိတ်သေးဘူးထင်တယ်။အခုမှ၈နှစ်ကျော်ကျော်ပဲရှိသေးတာ။ဆရာကြီးကစစောစီစီဘယ်တော့မှမအိတ်တတ်ဘူး။စာထိုင်ဖက်နေတတ်တယ်။တကားတလေတညာလုံးအိတ်ချင်မှအိတ်တတ်တာ။မနေ့ပိုင်းအိမ်မှာခိုင်းနေကောင်းမလေးရောက်လာတဲ့အချိန်ထိတောင်ဆရာကြီးကအိတ်ချင်မှအိတ်တတ်တာ။ဆရာကြီးကစာဖက်သိပ်ဝါဒနာပါတာ။သူ့ဆရာကြီးနဲ့တွေ့ဖို့ချိန်ထားလို့လား။ကဲပါငါတို့သူစီခေါ်သားမှသာခေါ်စမ်းမှသူနဲ့ငါကချင်းထတာမထတာတွေ့ချင်းရင်အချိန်မရွေးတွေ့လို့ရတဲ့အကြောင်းလေးတွေရှိတယ်ထို့သူကရေပိတ်စကားဆိုလိုက်တဲ့နောက်အဆောင်ကလည်းနောက်ထပ်စကားမဆိုတော့ဘူးရှေ့ကနေဥဆောင်ပြီးတော့အင်ကြီးစီကိုဥတီရှောင်းနှမ်းသွားပါတယ်ထို့သူကလည်းလေးတီလေးတွေချီလက်အဆုံးဖြင့်အဆောင်ရဲ့နောက်ကနေလိုက်လာခဲ့တယ်မကြမီအင်ရှိကိုရောက်လာပါတယ်တံပါကြာတကားကိုစိတ်ယုံစေထားတယ်တကားရဲ့ညာဘက်ဘေးမှာစိုင်းပုံငယ်လေးတစ်ခုချိတ်ဆွဲထားတယ်ဥထုံးလိုအငင်းစားတော်ကောင်းသူဆိုင်ပုတ်လေးပြီးမှရေးထားတယ်။ဆိုင်ပုတ်ပေါ်မှာစာတန်းကိုကြည့်ပြီးထူးထူးမျက်နှာပြင်မှာခမင်းရခတ်တဲ့အပြုံးရိပ်ကလေးတရင်မသိမသားကွန်မြူသွားတယ်။တကူလေးရေရွတ်တယ်လို့လဲတူတူတက်တက်ကလေး။ကျေးဇူးရှင်ကြီးတော်ပင်စင်ယူသွားမှာ။အင်းပေါ်လေးတရားနည်းတရားမတွေးဖြစ်ကြရလဲတော်လေးကြာခဲ့ပြီ။အဆောင်ကတကောက်ဆွဲဖွင့်လိုက်ပါတယ်။ဒီမှာလဲခဏလေးစောင့်ပါအောင်ကျွန်တော်ထဲဝင်ပြီးဆရာကြီးကိုအကြောင်းကြားလိုက်အောင်မယ်။အဆောင်ကဒီလိုမှကြားပြီးနောက်အတွင်းကိုဝင်ရောက်သွားတယ်။ထူးထူးကအိမ်ထဲကိုဝင်တယ်ရေရွှဲရွှဲဆိုနေတဲ့မူကအင်ဂျီကိုချက်ပြီးတကားပေးမှချိတ်ထားလိုက်တယ်။အဆောင်ဖြစ်သူပြန်ရောက်လာပါတယ်။ကျွန်တော်နောက်ကလိုက်ခဲ့ပါ။ဇာတိကန်းနေကနေဆရာကြီးစောင့်နေပါတယ်။အေးအေးသူကအဆောင်ဖြစ်သူရဲ့နောက်တော်ပါကနေအသာလိုက်ခဲ့ပါတော့တယ်။အတွင်းမှာခန်းငယ်လေးများဖွဲ့ထားတယ်။ဒါပေမဲ့သူအခန်းငယ်တိုင်းမှာလူရှိပုံမရပါဘူး။အခန်းတိုင်းလိုလိုအပြင်ကနေတော့ခတ်ထားတယ်။မီးရောင်လည်းမရှိ။ဓာတ်အဆုံဆုံးအခန်းတစ်ခန်းကတော့ပွင့်နေပါတယ်။သူအခန်းမှာမီးရောင်ရှိနေတယ်။ပွင့်နေတဲ့တကားမှာတစ်စင်မီးရောင်ကအပြင်ဘက်လူသွားလမ်းပေါ်ကိုထွက်အံ့ကြနေပါတယ်။ထိုခန်းကစာကြည့်ခန်းဖြစ်မယ်ထင်တယ်။ထိုခန်းထဲမှာပဲဆရာကြီးဥထုံးလုံးရှိနေမယ်ထင်ပါတယ်။အဆောင်ကထိုခန်းဝမှာရက်ကထိုးသူဘက်ကိုလှည့်ပြီးအထက်ကိုကြပါခင်ဗျာ။ဆရာကြီးအထက်မှာစောင့်နေပါတယ်။ကေကြီးစုပဲကွာ။ပြောရင်ထိုသူကအဆောင်ဖြစ်သူကိုဖြတ်ကျော်ပြီးတော့အတွင်းခန်းကိုဝင်လိုက်တယ်။ဝင်ပေါက်မျက်နှာပြူပြီးတော့စာအုပ်တော်ကိုဖော်ပြနေတဲ့ဆရာကြီးဥထုံးလုံးအားတွေ့မြင်လိုက်ရပါတော့တယ်။အခန်းထဲမှာနရံလေးဘက်လေးတံမှာဗီရိုလေးလုံးချထားတယ်။ထို့ဗီရိုတွေထဲမှာတော့စာအုပ်မျိုးစုံကိုအကန့်လိုက်ထည့်ထားတယ်။နရံတွင်ပေါ်မှာတော့အကျော်မော်ပကြီးဆရာကြီးများရဲ့ရှုမြော်ခင်ပကြီးကားတွေကိုချိတ်ဆွဲထားတယ်။ဦးထွန်းလူကဖက်လက်စာစာအုပ်ကိုဘေးကိုချပြီးသူ့အားလှမ်းကြည့်တယ်။ချက်ချင်းမြင်မျက်မှောင်ကျုပ်လိုက်ရမှာကျုပ်ကိုတွေ့ကျင်နေတဲ့မိတ်ဆွေကြီးကဘာတူလဲ။ထို့သူကအသက်မပါတဲ့အပြုံးတစ်ခုကိုလှစ်ချပြလိုက်ရမှာ။ကျေးဇူးရှင်ကြီးကကျုပ်ကိုမမတ်မိတော့ပဲ။ဟုတ်တာပေါ့လေ။ကျုပ်တို့တွေကွဲကွာသွားတဲ့နှစ်ပရိဇေတာတွေကလည်းမနှဲတော့ပဲ။ကျုပ်ဒီပလီပြ။တကယ်တော့ဥထုံးလို့သူ့အားမမှန်မိဆိုရင်မမှန်မိတော့ပါပြီ။သူနဲ့ဥထုံးလို့ကွဲကွာသွားတဲ့နှစ်တွေကလည်းမနှဲတော့ဘူး။အနည်းဆုံး၁၀နှစ်ကျော်မယ်။ထုထန်ငယ်စဉ်ကသူဟာယခုလိုပိမ့်ပိမ့်ပပမဟုတ်ဘူး။ကိုယ်ခန္ဓာအနေထားကတောင့်တောင့်တင့်တင့်နဲ့ဖြစ်တယ်။ညမှန်လည်းတထားခြင်းမရှိဘူး။ယခုတော့ဇရာဆိုတဲ့ဇရာရဲ့ဖြစ်စေမှုတန်ကြောင့်ကိုယ်ခန္ဓာပေါ်ရှိအသားဆိုင်တွေကပြတ်ကျွေကြရပြီ။ငယ်စဉ်ကတောက်ပခဲ့တဲ့မျက်လုံးစုံမှာယခုတော့မှီးမိန်ခဲ့ရပြီ။မျက်မှန်ကူညီမပိုင်ဘာကိုမှမမြင်တွေ့နိုင်တော့ပါဘူး။သူကသာပုံစံအသွင်ပြင်ပြောင်းလဲသွားတယ်။ဦးထွန်းကတော့ယခင်ကအတိုင်းပဲ။ခန္ဓာကိုယ်တောင့်စဲတင်းစဲအသက်ရွယ်ချင်းကလာကြောင့်မျက်နှာမှာပရည်အနေငယ်တော့နေတာမှအပမျက်လုံးစုံကတောက်ပနေစေ။ပရိုးမယိုးကြီးတွေကထောင်းထောင်းထနေစေ။မျက်လုံးအကြည့်အားကလည်းငကိုယ်တိုင်းကောင်းနေပုံရတယ်။မျက်မှန်ကူညီရယူမထားပဲစာကိုကောင်းမွန်စွာဖတ်နိုင်စေဖြစ်ပါတယ်။အသက်ရွယ်ကတော့60ကျော်မယ်လို့ခန့်မှန်းရတယ်။ဒီပါဒီပါမိတ်ဆွေကြီးကိုဒီပါနော်။ဦးတွန်းလူကဦးဒီပါကိုချေဆောင်ကောင်းဆုံးကြည့်ရင်တို့တို့ရေရွတ်ခေရမှာစိတ်ထိတ်ကမယုံကြည်သလိုလှမ်းမိတယ်။သူအားမှတ်မိသွားဝင်ရတဲ့ဦးဒီပါကဝမ်းမတသာဖြစ်ခေရမှာဟုတ်ပါဆရာကြီးဦးထွန်းလူရဲ့ကျုပ်ဒီပါပါပဲ။ဆရာကြီးပေးလိုက်တဲ့အသက်ပဲကျန်တော့တဲ့ဒီပါပါပဲခင်ဗျာ။အမှန်မင်းဦးဒီပါရဲ့အသက်မှာဦးထွန်းလူကြောင့်ချမ်းသာရရခဲ့ခြင်းဖြစ်တယ်။ရှင်သန်နေခြင်းဖြစ်တယ်။တချိန်လုံးကဥတီပါကတောလိုက်မှုစုတူဖြစ်ခဲ့တယ်။တောကောင်ပေါ်များတဲ့တောတောင်အနှံ့မှာဥတီပါရဲ့ချီရထက်ခဲ့တယ်။တောလိုက်ကျွမ်းကျင်သူတအုံးမို့လေတောကောင်မျိုးမျိုးရခဲ့တယ်။ဒါပေမဲ့မွေးအလံပဲဆရာကနောက်ဆုံးမှာဝေပေါက်ခင်ရလို့သိရတယ်ဆိုသလိုဥတီပါကလည်းတချိန်မှာတောလိုက်ရင်းနဲ့ချီချော်လက်ချော်ဖြစ်ခဲ့တယ်။ထိုချီချော်လက်ချော်ဖြစ်လိုက်တာကြောင့်လည်းလက်နက်မဲ့ဖြစ်သွားတဲ့သူဟာကြားစာပဲဖြစ်နိုင်တယ်။ဒီချိန်မှာထိုနေရာစီကိုတောကောင်ဖြစ်နေရောက်ရှိလာတဲ့ဥထုံးတို့ကဥတီပါကိုချိန်မီကဲတင်လိုက်နိုင်ပါတယ်။ဥတီပါကိုအစားအဖြစ်တအားခဲတော့မဲ့ကြားစုကြီးကိုဥထွန်းလူမှသူ့မှာပါလာတဲ့ပေါက်တာဖြင့်
အလွယ်တကူအနိုင်ယူလိုက်နိုင်ခဲ့ပါတယ်။ဦးတွန်းလူရဲ့ပေါက်တာကကြားစိုးကြီးရဲ့လက်မျိုးကိုထုတ်ချင်းဖောက်ထွက်သွားခဲ့တယ်။ကြားစိုးကြီးမှနေရာမှာပင်ကားကနေဖြစ်ကတခါတည်းအတက်ပြောက်သွားခဲ့ပါတယ်။ဒါတည်ပင်သူတို့နှစ်ယောက်ရဲ့တွေ့ဆုံမှုအစပြုခဲ့တယ်လို့ဦးထွန်းလူကလည်းဦးတီပါရဲ့အတက်တခင်ကျေးဇူးရှင်ဘဝကိုကြားရောက်ခဲ့ရပါတော့တယ်။နေတွေ့ရတော့ကြားခဲ့ပြီဖြစ်တယ်။အဖြစ်တို့ဟာဟောင်းခဲ့ပြီဖြစ်တယ်။သူတို့နှစ်ယောက်မတွေ့ကြတော့တဲ့နှစ်တွေကလည်း၁၀နှစ်ကျော်ကြာမြင့်ခဲ့ပြီ။ယခုမှပဲဦးတော်လူကဦးတီပါအားကောင်းကောင်းကြီးမှတ်မိသွားဟန်ဖြင့်ခမည်းကကိုတီပါအောင်အေးဗျာခမည်းကတော်တော်ကြီးပိန်သွားတော့ရုတ်တရက်ဆိုတော့မမတ်မိဘူးဖြစ်သွားတယ်ဗျာကေကေထိုင်အောင်ဗျာဦးတော်လူနဲ့မျက်နှာချင်းဆိုင်ထိုင်ကုန်မှာဦးတီပါကဝင်ထိုင်လိုက်တယ်လက်ဆွဲအိတ်ကိုလည်းသူ့ဘေးမှာတရားချထားလိုက်ပါတယ်အပြင်ဘက်မှာတော့မိုးဆွေနေနေကစားဦးတီပါရဲ့မျက်နှာပြင်မှာတော့ချွေးသေးချွေးပေါက်တွေစုပ်သီးလျက်ရှိပါတယ်ဆရာကြီးကိုကြုံတွေ့ကျင်နေအတော်ကြပြီတွေ့ကျင်လုံးလုံးနဲ့လိုက်ရှာနေရအတော်ကလေးကြာသွားပြီဦးတီပါကစကားစားလိုက်တယ်။ဦးတွန်းလူကဘေးရှိစပွဲခုံပေါ်မှာရင်းနှီးဦးနဲ့ကျွေးပကံကိုလှမ်းယူတယ်။ကျွေးပကံလုံးထဲကိုရင်းနှီးငဲ့ထည့်ပြီးနောက်ဦးတီပါလှမ်းပေးတယ်။တောက်လိုက်ပါအောင်များ။ရေးအစာပြေပေါ့။ဓမ္မတော့ကျုပ်တယောက်ပဲရှိနေတော့တခြားဘာစားစရာနဲ့မှအိမ်မခံနိုင်ဘူး။ဘာရီယာလုပ်ပေးနေတဲ့မိန်းကလေးလည်းမနဲ့လာညနေပြန်လေ။ကျုပ်ရဲ့မိန်းမမယီကလည်းဆုံးသွားတော့ဒီအိမ်ကြီးတစ်လုံးမှာကျုပ်တယောက်ထည့်ဖြစ်နေတော့တာပေါ့ဗျာ။ကဲဒါကိုအသာထားပါ။မိတ်ဆွေကြီးကကျုပ်ရှိနေတဲ့နေရာကိုဘလို့ရှာပြီးတော့ရောက်လာတယ်။ဥတီပါကကျမ်းပကံထဲမှာရင်းနှွေးကိုတောက်လိုက်ပါတယ်။ပြီးနောက်ရင်းနှွေးကျမ်းပကံကိုဥထုံလူပေးရှိစပွဲကောင်ကြီးပေါ်ကိုပြန်တင်ထားလိုက်ရှာမှာတောကောင်းနေထဲမှာကျုပ်ရဲ့မိတ်ဆွေရင်းချတယောက်ရှိနေတာကိုဗျ။သူ့စီမှာစုံစမ်းလိုက်တော့ဆရာကြီးနေတဲ့နေရာကိုဓာတ်ထိတိလိုက်ရှာတာပေါ့ဗျာ။ကိစ္စထွေထူးရှိလို့လားကိုတီပါ။ဥထုံလူရဲ့အမေကိုဥတီပါကလေးလေးတွတ်တွတ်ကြီးခေါင်းညိပြတယ်။ချောင်းတစ်ချက်ဟန့်ခဲ့ရမှာလေ။တိတ်ရှိရပေါ့ဆရာကြီးရဲ့။ရှိလို့လေအခုလိုမရမကလိုက်ရှာခဲ့တာပေါ့အမှန်တော့ကျွန်တော်မတည်ခင်ဆရာကြီးကိုကျေးဇူးဆက်သွားချင်တာလေပါတာပေါ့လေဦးထွန်းလူကသဘောကျတယ်လို့ပြောလိုက်တယ်ခမည်းကဘာကိစ္စကြောင့်တည်မှာရောခမည်းမတည်နိုင်သေးပါဘူးဗျာလောကကြီးမှာနောက်ထပ်နှစ်တွေအကြကြီးနေအောင်ပါပါဦးတီပါကဥကောင်းကိုသာဆက်မပြေရန်ခါပြရတယ်တပြင်းတစ်ချက်ကိုလည်းတိတိတသားကြီးချလိုက်ရမှာတဆက်တည်းဆရာကြီးမသိဘူးနော်အပြင်းမန်းကသာကျွန်တော်ပုံစံကလူကောင်းပကတိဖြစ်နေပေမဲ့တကယ်တမ်းကျတော့ကျွန်တော်ကျမ်းမာကြီးကတိတ်ကောင်းလာတာမဟုတ်ဘူးဗျဒေါ်ရဲတောင်တွေကနေရလာတဲ့ငပြားယောဂါရဲ့ခဏခဏဖြစ်တတ်တဲ့မောကျက်တဲ့ယောဂါတွေကြောင့်ကျွန်တော်ချိန်နေရနေလားညလားအနေထားမှာရှိနေရဆရာကြီးရဲ့ကိုတီပါရဲ့အကြောင်းကိုကြားရတာလေစိတ်မကောင်းဆရာကြီးပါပဲလားဒါပေမဲ့ဒီလောက်မစိုးရင်ပါနဲ့လေဒီယောဂါမျိုးတွေကလည်းဆရာသမားကောင်းကောင်းနဲ့ကုသလာရင်ပျောက်ကင်းနိုင်တာပဲဒီလောက်လေကုကုကိုစိတ်တက်မချလိုက်စမ်းပါနဲ့မိတ်ဆွေကြီးကိုတီပါဦးထွန်းလူကဘလို့ပဲအားပေးစကားပြောဆိုနေစေကမို့ကိုယောဂအကြောင်းကိုဘတာကိုသိနေတဲ့ဥတီပါတော့ဘလို့မှစိတ်မအေးနိုင်ပါဘူးစိတ်သက်သာရမရနိုင်ဘူးတကယ်တော့ဥတီပါကဆွဲကန်နေတဲ့ယောဂဝေဒနာခံစားခဲ့ရတဲ့နှစ်ကကြာမြင့်ခဲ့ပြီမို့ကုသလို့မရတော့လာအောင်ကြွန့်နေပြီဖြစ်လို့တက်တဲ့နားလေတဲ့ဆရာဝန်တွေနဲ့ပြသခဲ့ရမှာလေသူ့အသက်ကတိတ်ကြရှိရှိနေရတော့မီမဟုတ်ကြအောင်အားလုံးကတညီတညွတ်တင်မှတ်ချက်ချအတိအမှတ်ပြုခဲ့ကြတယ်ဒါကိုပဲဥတီပါကသူမတည်ဆုံးမြင်တတ်တဲ့ကျေးဇူးရှင်ကြီးဥထုံလို့အားကျေးဇူးဆက်ချင်တာကြောင့်နေရာအနှံ့ချိဆက်ပြီးမတွေ့တွေ့အောင်လိုက်လံရှာဖွေခဲ့ခြင်းဖြစ်ပါတယ်။ဒါကိုအသာထားပါမိတ်ဆွေကြီးကိုတီပါကကျုပ်ကိုလိုက်ရှာရတဲ့အကြောင်းရင်းကဥထုံးလူကစကားလမ်းကြောင်းလွှဲပြောင်းခဲ့လိုက်ပါတော့တယ်။ကျွန်တော်တက်ကိုကဲခဲ့မှုတဲ့ဆရာကြီးရဲ့ကျေးဇူးတရားကိုကျွန်တော်ဘယ်တော့မှမမေ့ပါဘူး။ကျွန်တော်မသေးခင်ပြန်ဆက်ဖို့အမြဲစိတ်ကူးရှိခဲ့တယ်။အကြောင်းတိုင်းဆိုင်လာတော့ဆရာကြီးရဲ့ကျေးဇူးပြန်ဆက်ဖို့အခွင့်အရေးကပေါ်ခဲ့တယ်လေ။ဒါကြောင့်လဲဆရာကြီးကိုမတွေ့တွေ့အောင်ရှာပြီးတော့အရောက်လာခဲ့ရတာပေါ့။ဥထုံးလူကမျက်စိကိုမိကဥတီပါတံမှာဆက်လက်ပြောကြလာမဲ့စကားကိုနားထောင်နေတယ်။ဥတီပါကစကားမဆက်သေးပဲရင်းနှီးချမ်းတစ်ခွက်ကိုငှက်တောင်းနေတယ်။ဥတီပါဘို့ထိုးမြစကားလေးပြောလိုက်ရတာကိုပင်အတော်ကလေးမောပန်းနွမ်းနွယ်သောဟန်ရှိပါရဲ့။ဥတီပါပြောသလိုပင်သူ့ကျမ်းမာကြီးကတိတ်ကောင်းတော့ဟန်မတူဘူး။ခဏမြမောပန်းဖြည့်ပြီးတော့မှဥတီပါကစကားဆက်ပြောတယ်။ဆရာကြီးတိတဲ့အတိုင်းပဲကျွန်တော်ဟာတော်လိုက်တာတို့စွန်စားတာတို့ဆိုတာတိတ်ကိုဝါသနာကြီးတာအဲ့လိုဝါသနာကြီးတယ်ကျွန်တော်ဟာကျွန်တော်လိုပဲစိတ်တူကိုတူရှိတဲ့ကိုနေမင်းခေါင်ဆိုတဲ့လူရဲ့ဆွေတရားဟောမှုတွေကြောင့်သူနဲ့တူလိုက်သားမိရကနေဆက်နားမှာရှိတဲ့ဒက္ခိနာဆိုတဲ့ထူးထူးဆန်းဆန်းမြို့ငယ်ကလေးတစ်မြို့ကိုရောက်သွားပါလျော်ဘလို့ထူးဆန်းတာလဲဗျကိုထွန်းလူကကိုကိုမမတ်ပြင်ထိုင်လိုက်ရမှစိတ်ဝင်စားရှိလာဟန်နဲ့ပြန်မေးလိုက်တယ်အဲ့ဒီဒက္ခိနာဆိုတဲ့မြို့ကလေးကတိတ်ကြီးကြီးမမားရဲရတော့မဟုတ်ဘူးတိတ်တိတ်ငငယ်ထဲရပဲလူနေအိမ်ကြီးတစ်ထောင်နီးပါးလောက်တော့ရှိမယ်သူတို့ဟာဘာတိုးတက်မှုမှမရှိကြဘူး။ရှေးရိုးအစဉ်လာအတိုင်းနေကြတယ်။ပြောမယ်ဆိုရင်နည်းနည်းအရင်ဆန်ချင်းကြတယ်။သူတို့ဟာအကြောင်းတစ်ခုခုရှိပြီဆိုရင်တော့နတ်ကိုအာကိုအာထာပြုကြတယ်။
အဲ့မှာစိတ်ဓာတ်မဟီတော့တဲ့ကကြာကိုကြီးတစ်ခုထဲမှာဆိုရင်သူတို့ကိုကိုွယ်တဲ့နမင်းရုပ်ထုကြီးကိုကြီးကြီးမားမားထုတ်လုပ်ထားတယ်။ကိုလုံးကိုရွှေသားဆက်ဆက်နဲ့မောမှန်ထားပြီးနှစ်ဖူးပေါ်မှာလည်းပြည်တံပရံများကြီးတလုံးစီချဲထားတယ်။မိုးချိန်ပြီးတော့မိုးချိုးဖြစ်ပြီးလေပြင်းတိုက်ပြီးဆိုရင်သူတို့တဲကတယောက်ယောက်အမားရင်လုံးမိလို့သူတို့ရဲ့အရှင်သခင်နမင်းတန်ခတ်တာပဲဆိုပြီးအဲ့ဒီကြာကိုကြီးတဲကိုစူယုံရောက်ရှိလာပြီးသူတို့မှာရှိတဲ့ရွှေငွေကြောက်တံပရံများတွေနဲ့ပူဇော်ပတာပြီးတောင်းပန်တက်ကြတယ်။အခြေအနေတွေအားလုံးပုံမှန်ဖြစ်သွားပြီဆိုရင်တော့သူတို့စိတ်ထဲမှာထင်လိုက်တာကသူတို့ကိုယ်ကိုယ်ပူဇော်တဲ့အရှင်သခင်နတ်မင်းကသူတို့အပေါ်မှာအမျက်ပြေသွားပြီပေါ့ဥတီပါစကားခေတ္တရန်နာထားလိုက်တယ်ဥထုံးလူကဥတီပါပြောသမျှစကားကိုစိတ်ရှင်လက်ရှင်ထားပြီးနားထောင်နေပါတယ်ဒီလိုနားထောင်ရင်တစုံတစ်ခုကိုစဉ်းစားဝေဖန်ပိုင်းဖြန်နည်းရန်ဖြစ်လေမျက်လုံးစုံကိုမေ့စင်ထားတယ်သူတို့ကိုအယူသီးတဲ့လူတွေလို့ပြောရမလားဒါမှမဟုတ်သူတို့လောက်တာပဲမှန်တယ်လို့ပြောရမလားမသိတတ်ပေမဲ့သူဟာနဲ့သူကတော့အားလုံးအစဉ်ပြေးနေတာပဲအဲ့ဒီနေရာကိုကိုနေမင်းခေါင်ကလမ်းပြလုတ်ခဲ့လို့ကျွန်တော်နှစ်ယောက်ရောက်သွားတာကိုနေမင်းခေါင်ကတော့အကြံနေပေါ့လေတတိဖြစ်ခွေးဖြစ်ကြံနေဆိုတော့ကြာကိုကြီးထဲမှာရှိတဲ့ယတနာပစ္စည်းတွေကိုရသလောက်တင်မေးဆိုတဲ့အကြံနေပေါ့သူလိုချင်တဲ့ယတနာတွေရရောရသွားရဲ့လားဥထုံးလူကစကားဝင်ထောက်တယ်ဥတီပါရဲ့မျက်နှာပြန်မှာအပြုံးရိပ်ကလေးတရင်မတိမတာကွန်မြူလာတယ်ဥကောင်းကိုရန်ခါပြလျက်ဘယ်ရလိမ့်မလဲဗျာအဲ့ဒါလောက်တန်မိုးထားတဲ့အရှင်သခင်ကိုပူဇော်ပတ်သက်ထားတဲ့ယတနာပစ္စည်းတွေကိုတခြားလူလက်ထဲကိုဘယ်အပါခံနိုင်မလို့ကိုနေမင်းခေါင်ကကြာကိုကြီးထဲတော့ဝင်နိုင်ခဲ့တယ်ဒါပေမဲ့ပြန်တော့ထွက်မလာနိုင်တော့ဘူးဗျာကျွန်တော်တော့ကံကောင်းလို့သူ့နောက်ကိုမလိုက်ဖဲနဲ့ကြံခဲ့လို့ပေါ့ဆိုပါတော့ဗျာနောက်ဆုံးတော့စိတ်ကောင်းရှိတဲ့အဲ့ဒီလမ်းကလမ်းပြတယောက်ရဲ့အကူအညီနဲ့ကျွန်တော်လေးဒီကိုပြန်ရောက်လာတာပဲဥတီပါရဲ့စကားဆုံးမှစိတ်မောလူမောဖြစ်သွားဟန်ဖြစ်တက်ပြက်တစ်ချက်ချလိုက်တယ်သူကအဲ့တုန်းကအဖြစ်တစ်နှစ်တွေကိုပြန်ပြောင်းတရိယာနေပုံလေးရတယ်မျက်နှာပြင်ပေါ်မှာညှို့ရိပ်များတန်းနေတယ်လမ်းခေးချင်းတွေကဘလို့လဲဆိုရဲအဲဒီကိုရောက်ဖို့အခက်အခဲတွေအများကြီးတွေ့ရတယ်။အထူးသဖြင့်တောကောင်တွေရဲ့ရံကိုအများဆုံးရှောင်ရတယ်။ငွေတွေဆိုတာကလည်းပေါ့မှာပေါ့ပဲ။အဲဒီကြားထဲငှက်ဖျားချင်းရိုင်းကြီးတွေဆိုတာကလည်းမင်းုံနဲ့ရင်းစုပ်စရာကောင်းတယ်။အဲဒီမှာရှိနေကြတဲ့လူတွေကြတော့ခမားပြောတယ်အကောင်ပလောင်တွေနဲ့မတွေ့ရဘူးလား။ဦးထွန်းလူကစကားဝင်ထောက်တယ်။သူမင်းမေဆိုရင်လည်းမင်းလောက်တယ်။ထူတော်တော်ဘာကောင်တွေနဲ့၎င်းငှက်ဖျားချင်းရိုင်းကြီးများနဲ့၎င်းထူသူတို့ရင်ဆိုင်မကြုံတွေ့ရတော်ဘူးတယ်လား။အေးဗျာအဲ့ချက်ကတော့တော်တော်ကလေးအံ့ဩဖို့ကောင်းနေဗျခမည်းမေးတယ်လို့ကျွန်တော်ကိုနေမင်းခေါင်ကိုလည်းမေးဘူးတယ်။ "तू ကဘလို့ပြန်ပြောတယ်လဲဆိုတော့အနေကြသွားလို့အဲ့ဒီမှာရှိရဲ့လူကန်တွေနဲ့ရင်းနှီးသွားလို့ဖြစ်မှာပေါ့တဲ့"ကဲမှတ်ကြရော။ဥတီပါရဲ့အဖြေစကားကြောင့်ဥထုံးလူကအတန်ထွက်တဲ့အထိသဘောကျတယ်လို့ဟပ်ပပန်ရှင်းမောလိုက်တယ်။ဥတီပါဖြေကြားသွားပုံကလည်းသဘာဝယုတ်တိရှိနေရပဲမဟုတ်လား။ဥထုံးလူကအရေးရက်လိုက်မှကောင်းတစ်ချက်ဟန်လိုက်က"ခမ ्या ပြောသားတွေကတော့တော်တော်ကလေးစိတ်ဝင်စားဖို့ကောင်းတယ်။အခုဖြစ်ပျက်တွေကိုလာပြောပြနေရတဲ့လူဟာမိတ်ဆွေကြီးဥတီပါမဟုတ်ပဲတခြားတယောက်သားဆိုရင်တော့ယုံတန်းစကားဖြင့်မှတ်ယူပြီးအုံနောက်ထဲကနေတခါလေးဆွဲထုတ်ထားလိုက်မှာပဲ။အဲ့တော့မိတ်ဆွေကြီးချုပ်ကိုလိုက်ရှာနေရဒီအကြောင်းကိုပြောဖို့တတ်တတ်ပဲလား။ဥတီပါကဥကောင်ကိုလေးလေးတွဲကြီးငင်းပြလိုက်တယ်။အဲ့ဒီအကြောင်းကိုပြောဖို့လိုက်ရှာတယ်ဆိုရင်လည်းဟုတ်တယ်။နောက်တစ်ကြောင်းကကျွန်တော်စောစောကပြောခဲ့တယ်လို့ပဲဆရာကြီးကိုကျွန်တော်မသိခင်ကျေးဇူးဆက်သွားချင်တာလည်းပါတယ်။ဥတီပါကစကားကိုခိတ္တနာကအသက်ကိုပြန်စွာရှုတယ်။သူကြုံတွေ့ခဲ့ရသမျှဖြစ်ပျက်တွေကိုယခုတိုင်မြင်ဖြစ်ပုံရပါတယ်။သူဖြတ်တန်းခဲ့ရတဲ့တောနဲ့ကြီးထဲမှာတောကောင်များ၊ငွေစိုးများပြီးတော့ထိုတောနဲ့ကြီးထဲမှာရှိတဲ့ကြာကိုကြီးများအတွင်မှာနမင်းရှင်သခင်ရုပ်ထုတော်ကြီးစရိကယခုတိုင်သူ့ကို၆လက်နေစေဖြစ်ပုံရတယ်။အတော်လေးကြာတော့မှဥတီပါဟာချောင်းတစ်ချက်ဟန့်ပြီးတော့သူ့စကားကိုဆက်တယ်။ဆရာကြီးစီမှာစုံစမ်းတာဝါသနာပါတဲ့တူတော်မောင်တယောက်ရှိနေတော့တိထားတော့ကျွန်တော်လဲဆရာကြီးကိုမတွေ့တွေ့အောင်လိုက်ရှာရတော့တာပေါ့ဗျာသူစကားတမျိုးပဲစစောပြောခဲ့တဲ့စကားများနဲ့ဘလို့မှဆက်ဆက်မှုမရှိသလိုပဲဥထုံးလူကမျက်မှောင်ကျုပ်လိုက်ရမှာတဆက်ထင်ဟုတ်တယ်တစ်ချိန်လုံးကခမားကိုကျုပ်ပြောဘူးတာပဲစွန်စားတာဆိုရင်အယံဝါဒနာကြီးတဲ့တူတော်မောင်တယောက်ကျုပ်မှရှိနေတယ်ဆိုတာကိုငငယ်တော့ကကျုပ်လဲစွန်စားတာဝါဒနာပါတာပဲအခုတော့ကျုပ်ကတက်ကြီးသွားပြီလေစွန်စားပုံပြောနေဟိုနာဒီနာခဏလောက်ပြေးပြေးလွတ်လွတ်လုပ်ရင်တော့ဟိုနီယာကနာကျင်တယ်လို့လို့ဒီနီယာကနာကျင်တယ်လို့လို့သူ့လိုလိုခံစားလာရတယ်ဗျအတက်ရွယ်ကြီးလာပြန်တော့ရိုးရင်းချင်းစီတွေကတိတ်မကောင်းချင်တော့အဲ့ဒါအသာထောင်းကျုံမှတူတော်မောင်တယောက်ရှိရနဲ့ခမည်းချုပ်ကိုဘာဖြစ်လို့လိုက်ရှာရတယ်ဆိုတဲ့ဆက်ဆက်မှုအကြောင်းရင်းကိုဥထုံးလူကပြတ်တောက်သွားတဲ့စကားကိုပြန်လည်ဆွဲယူဆက်ဆက်မေးလိုက်တယ်ကျွန်တော်ကိုနေမင်းခေါင်ရောက်ခဲ့တဲ့အဲ့ဒီနေရာကိုနောက်တစ်ခေါက်ပြန်သွားနိုင်ဖို့အခွင့်အရေးမရှိတော့ဘူးလေဒီတော့သွားနိုင်မယ့်လူကိုစဉ်းစားကြည့်လိုက်တော့ဆရာကြီးတို့တူပရီးကိုပဲပြေးပြီးမြင်မိလိုက်တော့တယ်။အဲဒီမှာကျေးဇူးလေးဆက်ရရှာအောင်ဆရာကြီးကိုမတွေ့တရအောင်လိုက်ရှာရတော့တာပေါ့ဗျာ။
สก้าส้มมาอุทุยบากาบีมาชาทารีตุเนตุบาลารีเลสเวเอจิโอชูกาเซสเวบีลีรองจะจากข้าวบีติงทารีสายเวข้าวกะลีเตยวกุเซทูไลเดอารีนาทูสายเวข้าวกุพยานบีสเวกุมมามาชาพยานไลบารีและยี่มันยี่มันยานในจีเซทารีขี้ตามีบงเงตคุปเชนียตุยารีอาราจันโอโกรันจีเซทารีมีบงเมสวาโรทีมีบงยูไดตอนในเมสุยโนจันโอเนโกนิมิงคาวชาวเครเนียกุติชาเป้ายองมาเว ไอ้รอเสียจีอุทโธนุกบ้าจังฉันเอาเตยแต่ละฉันนี่อะไรสุดละแต่บอกเปล่าหลอกชอบปอบยาอุติปากาตัวมาตัวไหนนอเรคีจะทุกข์กูตัวกูตัวยาวสีลูกบอลยาเอ้อุทโธนุกาอุติปายิสเวทารีขี้ตัวมีบองเงกูอาใครแต่ยาจีบีนาวอุกังอุตเชนยิ่งไรยามาโจยตัวมังกาตัวลูกเอกสามิวส่วนอัตโต้เซวันซาระลูฮาเลลุงเอลูฮาเลลูบิลูโลจีจ้าตนาโรชิยาบอลีตัวเนจ้าหนีไปไม่เคลียบา ในยังสลงพยายามปิดตัวจ้าบีทำไมตัวกูตัวเต็มไม่พิสังเตบุลเทมิลามาแทบจะจ่าตีละมิงคลียาเราก็มีตัวคู่มาเว้นลงหนีไปเจ้าอยากดูการเราตัวมีบ้ามาตีกันท่าตัวเร่อเมื่อเปียสิรินเนี่ยยังตาพี่เนี่ยสวาร์ร์ทำไมตัวเราดีใจมันหนีบ่าวแต่ไม่ที่การเนี่ยพยายามเกล้าสุร์ร์แต่ไม่สารันตัวกูพิสูจน์หนีเร่สวาร์ร์ร์บ่ะไม่เสียจีเปียวตัวเต็มเนี่ยตาตะเกียชิเมสวยเนาะเจ้าอยากดูเรามองการเอเชียงอุเซงอุซาบีแต่พอจ้ามาเลยตีจ้าเร่ อุดมลูกาตุตุรมองในสั่นเลียนบีรอบพิพิสังสงพิโอตัวเร่ปลุกเป็นเพื่อเสือุติบากาเซจินในตอนฮันชิบารีตัวยาจูซาแผ่นดิมูกาชินีมันเชิดจอบิโกติไลตาจางเลยเสียอีตอนฮันจูบารีอุติบายมันน่าเบียมาอภิญญ์ยังเคลียร์ติดติดตาปอลาบารีนับผู้เบียมาสู้ตีนี่จะช่วยดีช่วยเบาดีกว่าและเขาในตาตาไลจามาเลยอีบยาเสียจีสิกาคู่ลูกจ้าไลจ้าลูกจะน้องเสียอีตัวเร่วันในตาเร่จะน้องจูซาเป็นจานในชูลาเร่มีบงเลี้ยว เสียจีนแล้วมาแค่บ้านมันล้าลุแต่แล้วลงเลยด้วยปูลาเกล้าคู่มาไปเสียอีละอีชีอาร์เลยก้าวมาเลยเปล่าฉันรู้อยากจูซามัวอันแรกแต่มาพี่จอบบอกตะคุเวชีเลยที่คิดเสงอจะนอนกูรันเปียมาไล่นายดอราวรอตะเกี้ยวเว้นในมีบาร์เลยเปล่าที่รู้เลยมาอุดอยู่เลยเปล่าขมยามามาตัวนายนอร์เอชินิโกช่างนี่เลยเอาซะอากูใจมาไม่เสียใจนี่เนี่ยกูจะไม่ถูกไปอายุท้าบีออกยูไซโปรูเลยแต่ชาเกย์สารีด้วยนี่ไม่ใช่นี่ไม่ใช่หรอกตะคุรอชีเลย จะรู้กันไม่สวยจีเย่ใส่เสื้อหนาวผิวสั้นไปเรนี่เนี่ยอะไรก็ไม่ยอมยอมตัวมาบ้าไม่สวยจีด้วยจู่ทุกทุกคู่เชียวเนาะแผ่นที่อยู่แก่จามาบ้าไอ้ตัวการเราใส่เทมาบ้ามาตัวการยังไม่ได้บ้านเนี่ยอุทโธนุกาใส่ตาตายาใส่จังอุติบากุพียงพิจักกาสุบารีตัวส่วนสังจะจ่าจู่ทุกทุกคู่เชียวเลยแผ่นที่ปีบ้าไม่รู้กระดิ่งจักกาสุเลยทุกตัวอุติบากาพียงพียงจีเป็นอุกังอุตุนเดือนนาขยันพิจารีย์ กูใจมาจะนอนจอดต่อพามามันมีอะไรหนอบ้างเสียจีเอจะนอนดีลูนี้เนี่ยจีสุสักคนชาไรดาวไว้จะนอนเสียจีนั่นลาบ้าไปเปล่าปีรอวันเลยเตยตามีระแม่ไหมเสียจีกูรู้แล้วแข็งไรดาวไว้จะนอนเสียเทมาแต่ไม่ตีปีตีพี่อาวาร์เสียจีเอุติบากาทุสการีก็เสียเทกันนี่แต่แกกูไล่ไล่เลยเลยพี่แกเจมพี่เดทุสการ์มีอะไรรองอ่ะตุ้มยาวองเองเดมาเนี่ยจีมีพี่ชวนนี่แกเลยถ้าเล่าตอนทุกข์ทุกข์กันยาเลยขยี้ลังกูทักแกยาบีมา ชาเกเรทีมีปองโจนี่เนี่ยแล้วมาแข่งรูปเพื่อมาเลยเปล่าไม่สวยจีเยสีตนาโซกาตลุพี่ตามาบอกเกะเท้าตาท่าบ้าไม่สวยจีทีมาตะการ์เอไลปารอลาบยาพี่นายยินตะลากูตเรนลาโจเนตูดูอพอลลงเมสโซยปูวิโรตินดอนเลยเมทเน่อุทโธนุยเพ่กอมุกอุติปากาอุกังขาบยาตลุนอมาเลยมาพี่บุษยาจีกิซาเวซาปิยาเนี่ยยารินเจียบยาลาเคเมโลโจเยพอกุกติปีทาเคโลบ้าทีนี้มาจะนอนเปียมาตัวไหนโลเชย จะนอนตะคุกุพี่ตัววิโรจะนอนพอกาเทนตัวมาตีจ่ายเสียจีเพ่ก็ราวรอจีสุอุทุเดมาเลยแต่เป็นแม่แล้วมาแค่ไหนนาวรอคนหนึ่งปะต้องน้องแบบมาลินเนียนี่เดออุติบาวจีบีน้าเลยตะโพเป้าแห่งเพื่ออุทโธนุอุกาวเนียนพี่อะไรเดอเปลี่ยนแบบมามูกาเตนี่รอไม่สวยจีด้วยตัวยาลายยาละแค่ด้วยมาสโลสิ่งนั้นเป็นไม่ได้ปะไม่สวยจีบกามันนี่นายบุสโรเลยเป็นแต่นายมันเลยอากูรอตะคุตะกายาวหลายไม่สวยจีโอภาษาสานี่มาเอ็มแค่ไหนเนี่ยตัวเลยเสีย
liat. Kisah mesti bawa siaji ye. Siaji ni aku lo. Saya mian mian tui biro cisu sakun jarau be. Saya jin la babi. Biro tigo malakin lama. Jono cedi tu saya ni pun biro. Wan bai pihen tangai bi babi. Emali. Dulu soi mesu jin ajo nak jin pihen sakun jarau si lo be. Sudang bi lay bari mesu jin uti bari. Jono le mian le tangai bari. Kita soi jono pun biro. Biro biro soi uti bari kataya mata ka. Muka engine ni. Muka otogu pihen le sang lay de. Lazoi ego kau kena yama, utonu ku cokan lay de.
Hey, Aung Tuwin Ye, Mese Ji Go Taka Wa Ti, Lai Po Bi Lai Ba Gwa. Udo Nuga Khan Bien Pan Ma Sao Niyan Shire, Asang Pya Tu Go Lan O Pyo Lai Ba Re. Hoke Ba Siya Ji, Jano Lai Po Lai Ba Me. Asang Pya Tu Aung Tuwin Ga, Udo Nuga Bien Pyo Pya Lai Ba Re. Udi Ba Ye Laswe E Go Aung Tuwin Ga, Lan Swe Yu Lai Ba Re. Udi Ba Ga Shiga Ni Da Lo Lo Pye Shao Lan La Niya, Aung Tuwin Ga Le Nao Do Ba Ga Ni, Chi Lan Ma Ma Ni Lai La Ke Ba Re. Apien Lo Ga Ma Mo Min Ga Anyu Pyan Sa Pye, อาสามาเปียชัวโตนี่เซ่ผิดไปซอซอกะแทบไปปูบี้เต้นี่เดลุแทบไม่ยาเลยมีอ่างอ่างหวยมีอาจารย์นี่อาสามาเปียเปียโลนี่เดลุไม่ทิ้งยาไปเลยเลี้ยงกาเลยจะเจ้าเจ้าวิ่งเนี่ยวิ่งเนี่ยทิ้งไหลตีเลยเลี้ยงเลยจะทำได้ยังไงเปียหลายเลยอุติบากามูกาเอ็นจีกอลาซาโกเซซิกาโมยเรกุทลายยามาถ้าบ้าเสียสิโกลุดวาเลนจางได้พี่พี่เจ้าเล่นลากเลยตุ้ดุยลุเรลุกุดุยบีเปสเซลุเรจิสุโกเลเปสเซปิบิโม อุติบายสิเทมาปอบ้าตัวตลกแค่ใจยาวไปอุติบายสิเล่าปอบ้าปอบ้าเพียงเล่าเช้าในเช้ามาบินตุ้มยาสิเชื่อมาสิโกตโซตยาโตยาวุฒิทุกข์กาแต่เป็นทักการในปกในเปลี่ยนจานลาวไปอุติบายเชื่อในตรงในเพื่อตัวไปเช่นนี้มาเลยเทคในเพื่อตัวไปทศมาเป็นมูเชนแต่ในตัวเชื่อเพื่อตัวไปเลยยังดันจิตคู่กาวิ่งในเล่นละลายไปที่มาเป็นอุติบายมีสิมีกุญเชื่อมาแต่เป็นปอมาปกในเปลี่ยนจานลาวยาวุฒิทุกข์กูยังว่าเช่นในมีด้วยลายไปเลย ไปเปลี่ยนท่องเนี่ยมือเท้าจีตกรรมไม่เพี้ยไปปีเดียวไปเดี๋ยวมาสวยจีเรงอ่อนเท่านี้เลยชามาวันจีทวดจีเพี้ยนี้เลยตัวอาเคมาจีตัวเส้นเส้นสู้สู้จีนี้เลยมือเท้ามีลงจีมีอะไรมีลงจีก็สู้เย็นลาบไปอุติบากาอัตย์ตรงเส้นตรงแบนตรงเพี้ยตัวเลยก็ยังกระเด็นในน้องมาเลยพลงไปช่วยมาอยู่บุเจ้าป้ามามาอยู่เขียวตัวสีก็เจ้าป้ามามาอยู่เขียวที่เก็บเปล่าบ้าเจ้าก็ไม่ตาป้าเนี่ยเจ้าเจ้าเส้นนั้นไม่สีก็ป้ามามาอยู่ลาเขีย
ลันนับพับเชลเลเบงอุซงกายกูขันนามาเลบอยู่จ้าเซนตัวไว้นอกจากบ้านนี้ไล่ป่าลาเร่อังตัววิ่งกะหลังยิบเจ็ดสักขามาพี่ปอลาเร่ชินิโกจีบีอ้าอ้าเต็งจีเต็งเลียจังดองยิจีพี่ตัวไว้เลี้ยงจะเช่าวิ่งเงี้ยเปล่าเลยเปล่ามาเร่วิ่งจะทุกคนลงเลยเงี้ยเปล่าตัวไว้ที่เราเห็นมันละมันกันสีมาตัวรูปแบบกูจีบีรอแบบเปลี่ยนทางนี้เด้วิ่งเอาจีตะกังกูอังตัววิ่งจุ่มยันไล่ป่าลาเร่อังตัววิ่งกะมันจะเยี่ยเลียตาพี่ มีมีลูกมาจากไทยแลนด์เช่นทางกูคันซาชาไล่ปารอรีแต่ตอนนี้จะกูมาจ้องผู้อ่างจ้องแลนด์เชียงหัวตะนาวคันซาไล่ยาเร่ทุ่งเสียงมีเบี้ยมามาเลี้ยจ้าเนี่ยอุติบาชมาพลงไปช่วยเพื่อจะทุ่งเชียงยูนี่เด้สกังแต่ในกูจ้าไล่ชาวไร่คนละป่าเช่นนั้นไหมเช่นนั้นไม่สิ่งก็จะน้องมีป่ามาไม่อยู่แค่ร้านแม่มาเอพี่เสียงคนลงไปป่ะเช่นนั้นไม่ยูนี่ไม่เคยสามอยู่จะน้องมีป่ามามันลงแค่ร้านแม่มาไว้คนละอุติบาเหตุต่างมันต่างกันแต่เพื่
ตัวเก่าจีนี่ก็จีบารีอุติบากาลงว่ากูยังจะหนีลีบารีอุติบาทำมาแต่ชุดแต่ไม่ใช่ยาลีหรอกฉันบอกกูสั่งแต่จีโร่เลยมีดีเลือกช้ามุมมาไม่ตัวยาวเราตีจารีอุติบาแต่ไม่ใช่หรอกบ่แต่แม่เป็นมวยเฮาจีก็ชุดเดียวมีตัวลายยาละจ้าเจ้าหลังโซจ้าเงยได้ตัวเต็มไปอุติบาเดียวแต่เปล่าตัวเจ้าหน้าเพื่อเจ้าเอาตัวเว้นเอาจ้าเปลี่ยนพี่เก๋บารีตัวเสียจีอุทุนอุทังกูได้ยัดตัวยาวกาอุติบาเปียเปียบง อาจีนี่ก็เลี้ยงเดียร์เดียร์ไม่อ่ะห้องมาเขาเย็นละกว่างาที่มาหนีลาราจ้าบีเบแต่ข้ามางาฉันเนี่ยมวยวันนั้นไม่ตัวผู้บ่าวเอาตัวเว้นซะจ้าเปลี่ยนสกาส่งมาอุทุนลูกกามาโยนนายตัวเปลี่ยนมีเลยเขาดอเลยเขาเดทรูดีฉันก็อยากเชื่อใจละกาต้องเนี่ยเจ้าจ้าเก็บบีแต่ข้ามามวยวันนั้นก็ไม่จมบุกเอวเชื่อคุณรอเชนี่รีกาทรูดูสั้นๆเพื่อเก็บบีจะนอนเลยอะไรเอาไว้อ่านแต่เนี่ยไว้จะนอนที่มาลูกหลานเกเรเนี่ยตัวอะไรมัน
ตัวเองอาจจะด้วยสาสาเพียงไม่ใช่ชาวบ้านเองอาจจะเว้นสิ่งที่คุกคุรอตคุกคุเวสุรสกาจาอุทนุกาอุติบาเจสุปิวตัวเร่เสด็จนาจากุมีบงอุปยวิตรียาลายมีเร่ทุ่มวยเฮาจิตรุยเชนเอกวงยังลาเชนเอทุยเสด็จนาจากุมีบงอาตะคุเนตะคุสัสสะมุมยาชินิยอดละสัสสะมุชิกังเลชินัยเมอติจารอมาพยอนัยมุถ้าเป็นเมลอกาจิมา อันมีอะไรมาเทมาเตะทุกท่านสนใจสายมูเรตปงจะเป็นสิ่งนี้มาบ้างละลีกาทันนี้เซ่แต่เช้าเช้าเปลี่ยนอะไรเดะเลี้ยงยังกาเลวิ่งเงินละกันเองอุทนุกาสังกามาป่าเวมูยีเรทว่าลากันเองแล้วมียังกาเช่นนี้กูทุบเอาใจเอาเลี้ยเสียยาเยี่ยมเทมาเลจานี่เดะอุติบายขณะกูจิโกเทนชาสามีด้วยลายปาร์เร่อันนายอยู่ด้านเนื้ออุติบ้าสันตะจิมิไลเดะอุติบ้ากาลงว่าอัตชูเจตันนี่เป็นเพื่อปารี
ลูกหาตะคารีเนี่ยแต่เปล่าตัวอะไรเวทนาเอาไปเราไม่คันซ้ายเอาหมูจูจะเช็ดเปล่าไรบาร์เราเองน้าสีก็ไม่ใจใจหลังนอนหลับเลยเลี้ยงเก่าวิ่งเงินเปล่าไรบาร์เปล่าวันจะตะกุลอ่ะเลี้ยงเอาพิจารณาตัวอะไรอุจจนุยจิกาชีสิวยาวตัวอะไรที่เราเลือกทุกสัปดาห์มีเงินตะกุลมีรายจ่ายอะไรแล้วก็มาองค์เล็บจิตคูปจิตเองโชคดีจิตหลังทุกองค์เล็บจิตเอ็ดเดินตะจามาวิ่งเก่าไปเพียงทางนี้ตลอดไปอุจิปากาทุกองค์เล็บจิตกูไป วิ่งเอาจิตกลางรถเทมาตัวเจียมยาไปทับไม่ถูกไม่เอากูอุติบาตยาวใจด้วยเจ้าหมอบุเอาตัววิ่งกันเลยยินดีเกเรลุสุเลยขัดต่อคันนี้บ่าวิเมื่อมีอะไรล่ะเอาตัววิอุจนุกันนักกุลเลมจีบเอาตัววิ่งกูไม่กงทอลายเดเอาตัววิ่งกันเสียกุดกันนั่นเลยเผาเลยเสียซ้อร้องกันเลียบยาไหลตรงกันไม่ด้วยไหลไม่รู้เทนทาระโอ้ใช่นักกันองค์เลียบยาจีกุลีโชคดีสุดจะนอนเลยที่มาทำมิวเสีย อะไรองค์เลี้ยบจีกูมวยเชนบีรอนั่นลองดีใหญ่บีรอแต่ถ้าตัวเราไม่รู้เสียเปล่าตัวมันพี่นายมูเทนเสียอะไรมวยกูตุ้ดเดียวเทมีนามาเข้าไปฉันรู้เลยมีเนื้อสาวไปบีรอเสียเอาตัววันเลยสักก้าวสองมาพี่เอาไปยันนี่ตีเลยบีรอปั๊บพี่ตีเลยพี่เลยกว่าบีรอเสียเส้นใจเลยฉันรู้อย่างเช่นนี้มาองค์เป็นมามีชีวิตเสียที่องค์เลี้ยบจีกับรู้เลยบีรอฉันรู้อย่างเช่นนี้เช่านี้อะไรเสียจีมีสิมาอะไรเช่นนี้เขาดูเลยเขาเด้ องค์ไม่เชื่อองค์ละกาเลยชี้เสียเจ้าไม่เชื่อแต่เจ้าไม่เชื่อมาเจ้ามาเลยอุติวันเนี่ยองค์ตัวเวนุมาเจ้าไปตัวตาเนี่ยไม่เชื่อมาตัวเจ้าพี่นายเนี่ยโมจูพี่ตั้งกันน้าสีก็ไม่จะปวดทรมานแบบมาเลยน้าสะเจ้าพี่และยังตั้งใจกันเลยวิ่งเงินพี่นายไปรอเลยอุดรุกาองค์ละตัวเกเรนี่ยังสีก็เลยมีจิตสุไลเดไม่เชื่อเปล่าไม่เลยไม่เชื่อองค์ละก็เลยไม่ตัวยาวแต่ลูกส่วนทุยากาองค์ละเลยไม่พี่นายบุ อุติบาลในอังตัวเวนุด้วยมีหลายอย่างเลยมือตะวันตะกาวตาพี่เจ้าตีจ้าตาบ่าวีจะเกี่ยวตัวมีสิ่งมีมาตัวเช่นเบย์พยายามอะไรมือเขาจี้ตีนี้เอาไปรู้เราไปรอช่างลาบาลีตัวที่มาในทางเกษตรการละตัวด้วยมือมาสู่ทางนี้ที่กาวตะกาวน่ะมาตัวยาวอากูรอมือเขาจี้ยาวหลายสุรอืมอุติบาลด้วยเดินเดินรู้ทุจ้ากูจิ้วสาวสาวนี่เลยสาวสาวมีอะไรอุติบาลเลยเทมาทูนี่อันนี้ทากูจี้สวยทาร์เร อีบงสาวยาปลาลาเจ้าทูมวยเข้าจีเยาลาดามยาละตัวเองมาเป็นอุทนุยะคณะกัวสักหนึ่งพิจารณ์พิงเงินเนี่ยมันจะได้มวยเนื้อท่าตัวเลยเช่นเมื่ออังตัวเวนบากุมีนามุลายะเก๋ๆที่เกี่ยวเชื่อมโลกแต่สัญญากูจังเจ้าเล่าอย่างไม่โน้มส่วนละกันนี่พิจารณาเรื่องนี้เอาไหมทูน่าอุทนุกาอุติบ่าวเจ้าใครบีเอ็งบากุชิลันเจจีรุเนอเลียนเป็นช่างแรงเกวารีอังตัวเวนก็เลยตุนเอากันนี่อภิรุณเป็นลักเก็บปารอเลย ที่นี่มูไม่ยอมเอานี่ตาเลียชิบารีกางเงินเจียมาเลยติงดลากินเสียชิบารีอุทนุกาแต่ต้องเสวยเจียงกันเสียลูเลนจีเดียวเนี่ยตัวซาจิกันเนี่ยมามีเนื้อเชื้อสายไทยเลียชินากาแต่นายนี่บาชิบีลูเลนจีกาเชลเลชิเอ็งจีพิวยาวเนี่ยบางมิเชนเนี่ยพียงกูเวสันทายาตัวขนาดเนี่ยลงซาเป็นไรพันลายแล้วมองมาตัวใครเนี่ยเชื่อมาเจกันเลยแต่เป็นไม่ไปเข้ามาสีตาลงว่ามาเปล่า เจ้าเจ้าเย็นเนี่ยจะมองกันงาไปคนละมากันใช่ไหมลูกทำไมอย่าไปทายในสมาวิชีดันและแต่งชีรูกาติดติดตาจีปอลเลยเนี่ยทุลุ่นจีกาคณะกุเรนจีกาวนารามโฮเดลยานานิธามาเลยช่อมอเปียเปียเจลุสุยามาแทช่อมอแขญญาเจลุสุยามาเปียบารีอุตุเตเปียตุมยาลงส่งเปียเจลุจูโกจียามาเลยด้วยใจกดเทรนพามาแต่สุยเต้าปานเลยสกาวพิโอสุยามาเลยติจามเปียตามให้หันชีเลยตุนักแค่นารามาเลยป้าป้าลาลาชีบารี มองใส่เจนสวยรู้ก็ใช้เต็นท์ทารีตัวป้าเพียงนับแผ่นเนี่ยนักการตะวันตกมาใส่ยานีบารีอากาศก็เสมาเปียไรซาทานชีบารีตัวไม่ยุ่งนับแผ่นมาลีรังจะจากการนี่เลยถ้าเกิดเราทุลุ่นจีมาจะชาตุมาป้าอู้อุทนุยตัวเย็นเพียตัวเต็นท์ไทยเพียเดนั่นหมูตาลีเอาตาเนี่ยอุทนุกาตัวตัวเราเมาเพียตัวเต็นท์ไทยอาฟงเพียงหลังก็เกวารีเต็นท์ไทยก็เลยมาตัวมาใส่เหมือนอุทนุทั้งกูตัวใหญ่กูไปออสเตรเลียนักเรียนกูไรเมาบีเป้าชาลาบารี
สักเจ้าเปลี่ยนกาสักเจ้าส่งมาอุทธรณ์ลูกกาเก้ากางเงินงามไม่ก่อนเท่าไรปาร์โรรีอุตินไทยกาอุกาวเทียกูเล่นยูเพียจะเช็ปปะตะกาพาวมีอะไรลิลิที่เกี่ยวสาวเซวันซาร์มูเอนซาอุตัวไม่มาตัวสุรามีระบะตินไทยกาอิติเอเซเชบีอพยูติอากุลเลจีพยาลายามาตัสเซเทบีดาร์โรลิลิเย่ที่เกี่ยวสาวพี่นายมาพี่นายสุราเล่จะโน้เซนซาเกวียนเปียงมาปะอุทธรณ์ลูกเล่ตินไทยกูจีบีโรนักเก้าเดชเชลกาเมย์ยูเอกา ต่อจากมาก็มีงานงานดูมีเจ้างานมาติดขัดไหมมีสุรีกังกาปากิสามสูมีเอกามาลีวัดที่มูไต่เมนตะโพตุนิจะย้ายอยู่ไปมาแล้วแต่เดชสุรางากาตีท้าพิทาวะกว่ามีกูว่าที่เกี่ยวสาวมีเอกามาลีตัวไปอยู่ใต้เมียงมาหมดละแต่ที่มันน้องเนี่ยสกาเจ้าติงไทยกาดูจีเสดอจีสุดเลยยันนาจีจีเพียเพียลูกเขยามาตัดเสถียร์วุ้ยอะไรกูดูจังตีท้าพิทาไปเอาซะใส่เทมาท่ามาบอกยามีเปลี่ยนยาดีละตัวจะนอนเนี่ยระกาเส้นเช้า ถ้าเจ้าตัวกูพากิซามสุดใต้เมนตะโพตุนี้จะย้ายอยู่ไปมาเลยยาระไอ้ตัวเลยตัวกูเปลี่ยนมาสุดเอาพอจังเลยสุดแล้วตัวเจ้าเอาเต้เนี่ยเช็ดเอาลิลี่เอ๋มิงายอยู่ตัวเช็ดเอาไปหมดละถ้าเราลิลี่เลยเงียกันในจีหลายตัวเดียวไปเอาสาวกูจะสาจีบอกตัวจะมากว่าที่เกลือไม่อะไรก็ตามไม่สวยลูกมีมีซาซาขอตัวลูกเรามาเก้าเนาะหัวปากาลูกเรียกไม่รู้ที่เกี่ยวสาด้วยแต่กูจะการลามันตีตัวเองไม่รู้ด้วยอันนี้เช็ดเช่นเว้นตัวไหนเนี่ย อันนั้นมันเต็มแล้วจังตะโพมอยู่เนี่ยเว้นตัวร่างสวยเนาะแต่พี่รับพิจารณาไม่ใช่ไหนบุงาพี่รับตะโพเป่าแต่หมดละอุทธรณ์ลูกกาตรีปีสกาสุเรแต่ไทยกันน้าเลยตะโพเป่าจังเขาเนี่ยพี่เลี้ยจะน้องเลยลิลี่ด้วยมีตะโลอาซากรีกาด้วยมีเลยจะน้องรู้ประกาศลู่เต็มยาตัวเองจะพัลลูกโกตรีปีตะโลพิจารณาไม่สุราวแต่เจ้าจะน้องตั้งใจเตียงต้องยาวเนี่ยเราตะมาต้องยาวสวยลงเล่าป่าวิถ้าสวยเต็มพี่รับเอ็นรีมันพิจารณาบ่ลิลี่ไม่ยังตั้
ตัวนี้จ่ายลูเลยปะปีรอจ้อนเจนเนี่ยมาเลยเตี้ยวจะมิวสิจ้อนเจนจ่ายเลยเตี้ยวก็มีอาเปียจ้อนเจนเลยแล้วเตี้ยวก็รอท้าเปียจ้อนเจนเลยแล้วดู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 ก็รอท้าเปียจ้อนเจนเลยแล้วด
ก็กูก็ยังเอ็นจีรับไปอ่ะแบบกิจกรรมสุดชอบมันตัวเนี่ยกูก็เลยเตะเทมจีเนี่ยปีรอดที่สุดแล้วมีโอกาสปูเรมิเชลลูเรต้าชีเดสุดแล้วเลยไม่มีเนี่ยอุดรลูกาสูงยิ่งตลอดที่เบสการ์สัมผัสสูงนี่แกเตะไทยกับเขยิบยองมีลิลี่ยาฉันบอกว่าลิลี่ยาดูไปเอาซะแต่ลูกกิจกรรมมีกูมาชอบมันตัวตลอดกูก็เลยเอ็นจีบ่าวที่ตัวตัวสิตาชาวะ ลิลี่ก็จะนอนตัวเตะไปรอสู้ยิงจีราไปอ๋อพาไปเปรียบลิลี่ก็จะนอนเจ้าตัวมาเลยนี่อะไรก็มาตรีไปสกับพี่เอ็ดด้วยอ๋อนี่อะไรก็มาก็ยุ่งใส่เด็กเอ็ดด้วยอ๋อบอกแกพี่สูสียาพี่ไปสวยน้อยจะนอนตัวเราไหมลิลี่จะนอนเว้นเสียลิลี่สิได้ไหมมีเงาเกามาลิสิเลยเว้นยาเอาไหมพอละอะไรก็พัฒนาสองจู่เว้นยาไม่เลิกบอกลิลี่อ่ะจะนาฬิกาทุเรียนในเตียบอกลิลี่อ่ะเลยตีตาเนี่ยลิกองแคมีรอพี่เนี่ยตีจะนอนตัวเราไหมอีกองมีเง
ตัวเองก็ตัวป้าเก่งเพียรตัวอุทธรณ์ตัวเองก็ว่าส่วนเล่ามามาเข้าบ้าบุอาจารย์มาอารมณ์เทมาอาซาเนี่ยนบีอเลสก้าเปียววงสบงตัวบงลาบงสงอารมณ์ตัวป้าเก่งเพียรตัวอุทธรณ์ตัวเนี่ยตะเกียบตะปงจันเทมาตะเกียบตะปงจันเนี่ยเว้ยอุทธรณ์ตัวเนี่ยอุทธรณ์ลูรุมาเลยยิ่งยิ่งกูเนี่ยเอาเทตาชี้ด้วยแต่ยังกูแต่ยังแต่เป็นมันจะชิจาร์เลยแต่ยังแค่เขียวแต่ยังกูยิ่งบอกเวมันเลยจะจาบ้าบุอากูจะอุทธรณ์ตัวกวนลงตัว
ตัวเองก็ไม่ต้องไหนพิจารณาเลยจะคุยรอบพิจารณ์อากูจีอุทธรณ์ตัวมีสิ่งรอบไปไหมตัวกูจะตามพิจารณ์ตัวเต็งไทยกูรอท้าตัวเลยอามันเป็นเต็งไทยกับอุทธรณ์ตัวยังกูจะกูบ้าไปอุทธรณ์ลูกกับอากูจีอุทธรณ์ตัวมีสิ่งรอบไปไหมเต็งไทยเนี่ยตายยัดเตะใส่พี่ลงเลยอะไรเต็งไทยกับเลยอุลิพิจารณ์อุทธรณ์ลูกก็เช็คเงินด้วยตาเลยพากันตะเพื่อลิซามยันนู่นเลยไปกิซามสู้ตายมันตะมุ่งพิวเลยอุทธรณ์ลูกกับเลยเต็งไทยพอมาตายยังจะตะ
ဒီနေ့မှာတော့စာရေးဆရာကြီးနဲ့အခုလိုစိုက်ဆိုင်မြိုင်မြိုင်ကြိုးစားလိုက်ပါတယ်။ဦးထွန်းလူကတပြင်းတစ်ချက်ချကထိုင်ရမထားပြီးစာအုပ်ဘီရိုထဲမှာနိုင်ငံသားဘာသာစာအုပ်တော်ကိုလမ်းဆွဲယူလိုက်ပါတယ်။သူလမ်းဆွဲယူလိုက်တဲ့စာအုပ်မှာစာရေးဆရာကြီးစရိုက်တာဟကရီတာထားတဲ့ရှိဝဘယမရဲ့လက်စွပ်အမည်ရှိစာအုပ်ဖြစ်နေပါတော့တယ်။
นั่นคือเนี่ยนิยามจีการเต้าป่าล้นหลายมูกางเงินเบี้ยมามูตามูใหญ่เมียล้วงว่ากินเสรียชินีบารีกางเงินมีทุกคนลงเปลี่ยนเรื่องเต้าไซนีบารีลีบีฮาพี่พี่น้องๆกันเลยสอดดูเรียชีเลยแต่ตายาชีเดียดูจังจริงกันตระการออกมาหูดีเพียงกันยูทูสอกซาเรียชีบารีจีมียาดูรูปโพสต์จีนูเซียกาวลาบารีชักกุลูจัดดูตายาเรื่องเชิงการมิวมากันตายาเป็นอุยงกับปูบีรอจีกาวนีบารี อยากเห็นเพียงอ่ะเส้นเส้นสูสูเพียงนี้เลยอาลาเป็นเทมาผู้เป็นจ่าเรเป็นเพื่อนหัวเลยเส้นเส้นสูนี่จ่าเรอาเลตอนนี้ยังหอบไปไม่อาเลจะเช็ดตัวส่งด้วยตัวก้าหัวเนี่ยจะด้วยดีเนี่ยจะด้วยนี่อายุไทยนี่จ่าละก้านี่อายุปูเส้นจีนุปยาเก้าหน้าบารีเจ้าเก้าหน้าเรคีเป็นจีตเป็นยาเอาเชนี่อายุไทยงูแดนยามาเพียบารีตั้งแต่ในวันที่มูรุนนักกูด้วยเชมบีไทยนี่จ่าเรวันที่มูกาแต่ส่งตัวกูด้วยเส้นสายเพียงนี้เพีย อวิธเนียสิโกอจียาวในบารอเรตเกิดว่าวัดที่มูกาตั้งนั้นเสียจอดตรงเสียจวนเช่นในวิญญาณสาบอยู่ในเดไม่มาโชว์ลีเตอุพยาบารีนับผู้เปลี่ยนมุมมองเลยเอามาน่ารังกาอัตมาชนตยังยังเทียบีอากูตัวเส้นตัววารีผู้อีนักขันนั่นละมาเสียมจริงนักขันนี่มาสู้เวชงชงสู้กาลีกันแต่แทนเพียงในบารีมิสิลีมาตัวเดชชงชงลีพิจเดบาเปียนมุมมองเลยนับผ้าบ่มาเป้าหน้ากูมุมมองลีใจทาวารี เชียร์เมนเดสเป็นกูกระดิบาเพจูเพียสีน้ำตาลได้ดังจะจอมายาสิงจอลิมยาแคบยานีเอาแต่ตามยันด้วยนิยารียันนารินชมมลลาบารามเฮาเตียวกูคณะเสบเอากาเลจอเชนลาบารีอาศัยอย่างเอ็นจิเลชีเอามาช่วยยันสงกาผู้ผู้มุมมุ่งเพียอพยูเซนตุยเอตบาวานลาโกชีจังพบยาทารีเชชักลีเพียนีเดวันไปตาป่วยยัยทำไมเอามาอีจันจันปองแต่เนตเดมบานนับเป้ไทยนิราจาวเดมบาอีดีมาบีดเพจเชกุสนทวนในบารี ติงไทยกับอวิสิกงี้มีจีนี่เลยตู้เชตัววัดที่มูเย่ลาดมีนาลีกูปีได้จีเอ๋ใส่เทมันเลือดชาลาตโลแต่เพียงแต่เช็ดชาลายมีบารีตู้จามาแต่เพียงชาแตงกูวัดที่มูจ้าตีตัวปงยาบารีอวิสิกงี้มีจีนี่ยามาติงไทยไปกูมีนาเปียมูลาเลยยังลงลิมิสเซนบีรอติงไทยยังมีนากูชิกยามานักกูจ้าลีดันตูลีเน่กูอะไรอยู่ที่ตัวมาปอนอ ติงไทยกับอุกังโง่ยิ่งพยายามตั้งยิ่งพยายามวันที่มูยังเล็กๆแต่พักกูตั้งสักการท่ายามาตั้งสักเถอะเขาเดี๋ยววันที่กูจะเหยียดตัวมามาตัวนั้นไม่ใช่ผู้รักกูวันที่เอ๋กูว่าทำยุคไอ้สาวสวยเสวยสารแต่มันตีเหยียดตาเนี่ยกูเลยเลี้ยสิกาจ้าตียาตั้งสวยอ่ะกูรู้ตัวไม่เนียกาเอ็มแต่เสวยสาวกูเก่าเนี่ยกูรู้ตัวจู่ๆจะคุกคุรบพิจารณาเลยไม่รู้กูยังจีเลยแต่ลูกไอ้สาวมีเรื่องสวยเสวยสารแต่มันตีเหยียดตาเนี่ยแบบพี่รู้ตาจริงอะไรว
วันที่มูกาติงทายเสียดกูอดวนเตียเซนตีพี่บารีติงทายกาเสียสองพี่เจ็ดกูช้ามีไปส่วนยังไปดูกามาหน้าสุดเด็ดดูมั่วปูวันที่กาช่วยเงลีมูดันอะไรที่อดกูเปลี่ยนเป็นชูชายเขียมาลีบีกลีเน่ฮอบารีลีกูกูว่าอิมตันสวยจีเดลุติอัพเพมันวันที่ตีเอสองพี่ทายกีสัตกูเลยไปร้องมามาพี่จัมมันวันที่ตีเอแต่เป็นเมียพี่ลุยาลุยานยาวันที่จูซานจีมีราบะกูกูตัดที่ทามีบารีเนาะ กูติดตามบ่ปาพี่โลจารีอยู่เปลี่ยนเปลี่ยนอะไรวันที่เอวันที่เอ็นนั่นนู่นก็เลี้ยวตัวละจันจันจีพีเดินเดินสกังเชียมาติงไทยกามีลายมีบารีวันที่มูกาติงไทยอาจะเช็ดจีบีน้าคังลีงูตัวเขียมาจะเสถียรพาพี่โลจ้าไม่มาหมอบากูกูพี่กูเปลี่ยนอะไรบ่ตะกูรู้เสียบ่ที่เจนดีอยู่หาวันที่รุ่นนี้เอาไอ้น้องพี่บัวกังซงเชิงลูกไปเทมิลูกบ่วันที่มูเปลี่ยนอะไรไหม สกูเชียร์ตัวรูปไอ้น้องเชตตาจ้าวอากังส่งพี่ไปน้องยาชีลาเมกะลีรีจีเบียนลาเจเนสอยแองไกไปวันที่พี่รำมาไหมกูเลยเดาเส้นจามีเลยกูมาเลยวันที่เนี่ยมีงานส่งเลทเทอร์โบเส้นจามส่งพี่ไปตาบะกูที่จะเชิญแม่คุณพี่บะกูเคยทอยากันในเพียงเดียวแต่เนี่ยบรรลุอาจารย์แม่เฉยๆวันที่เนี่ยเลทเทอร์มาบะกูอดีตจากที่พี่ไปวันที่กูหายยาวจ้าวกูชมะวันที่เสด็จจ้าพี่กูจูซาบะไม่ทุกเก็บะ ติดใจกับวันที่มูสิฉันตามมูยาเสียใครมากระดีไปเลยที่เราเลยยุ่ยยอพี่นี่เลยวันที่เอ็มยันนาลีอาพี่ยอตาวารียันนาพี่มาเชื่อใจพี่ยงยี่คลีเทียนลายทุ่มให้อุกังลีกูติดใจประคองธรรมะอาตาไม่เดินทางลายมาตั้งแต่วันที่ร้อนเนี่ยมาบ้างเนาะกูโน้นนับเป็นสิฉันตามไม่กี่สามวันที่เปลี่ยนเนี่ยวะกูโก้เสียมันชาลุเลยมาปุ๊กูโก้เนี่ยเป็นวันที่อาลังกูสิฉันไปตาวะกูโก้คิดทำไม่กี่สามเลยวันที่สิเทมาพาจังเลยมันเดียว แต่กูก็พี่มากูสู้ยังนี่ไม่ตลอดเว้ยอ๋อตู้บอกสู้ยังจีสารลงในชุดเย่
Tính thay sự thêm mà chị nợ tỏa rí, nhân nợ biển mà áp dụng đất trẻ bỏ thuận là cái gì mà, tớ lâu lên mà xuống hình mà nè. Và thì chị ấy, ở dưới trang xuống cô hoa tất lòng cao mì tạp à, xong tại tính tạp bà rí. Bí rồi hỏi rí và thì chị kỳ lì nè, lâm mà thêm mà nhà mà chị, cô bá mà, và phía nảnh tí bù lù lê bí riêng xìa cả hô thà bà rí quê. Sẽ khá xứng mà nó tính thay cả và thì mù yê, nà phú biển thầm mà vui chả nì đê. Sẽ nguyên sáng xa mẹ gồm lạc lì nè ạ ta tất tình bí lại đê. Và thì mù gà nào thật giá mà xúc cho bà bú. Nhân lông lì của ạ ta mì mẹ bì, chế tù yê bíu dụ dù dà lì gồm nhìn tất xóa khai yung nì đê. Ồ, ạ gồm lù xô rò lê, ạ dạ khá tình hạ, ta yà bì yên, ta yà nì bà yô la. Tất chênh nông gà chi chi mà mà khăn gàn thật thề phía khen xì yê đặc khi nà mưu gà lì á, ạ gồm lù lì bíu bíu nì đê, ạ xa ông mẹ phía ta bí xa nì bà rì. Nhu lù ta xù yà rì, ạ lì chà bao yào nì đê, ạ yà yên xài, tất bình chông nì rì chào, tất kê đô gà lì tà khu lù bíu nì đê. Bíu bíu nì đê xa ông mẹ yê ạ bái xà rì gà lì, hù nì yà thu thu thang thang, tì nì yà gà thu thu thang thang, tùy mì yà tù phù tà kê ủ bà lù tà bà chì rì, ngô tò thái nì chà tà lù thèm mè xà bà rì. Tất chênh nông gà, tì tà khá nà mưu gà lì, lù tù rì phía xì gà kèn tù tò lì, lò lò xè mà rò lù tù chào tì lì yà xì bà rì, lèm bò mà lù tà lù làm xì tà lạ bì. Bà bíu mà bíu mà yà mè lì xì nì rì ai nùi mà lì, sù sù zì zì mì xì bè chù tù chè tè mì tà, lèm bò mà lì mì tà nì mì xì yà chào, lì mào nì bà rì. Ấn tà chù xì mà thò nì tà rì, mè mì ảnh ạ dùi mà, lì yàng tà chù tà, lèm bò gò, thò ảnh chà lì yà xì bà rì. Tù rù nì yàng tà khá nà mưu lì ạ dùi ngù sà tè nguyàng lạ rì chèn gà, mù sông sông chông nì bì bì tà. Tù rù gà mì ảnh tà yà mà thò mà gà nì lạ kè rì. Tù nà tà mò xì yà rì. Tù nà mà thè mè xà xà lì tà yà mà xèn gà, nì ngùi bì rò, tà khá nà mưu gò kì sà kè chà rì. Lạ kì mà à lòng xà bào ngà yà chà mì kè tò lì. Mì dì ạ kè kè mà mì tù yào. Mì dì ạ dì ạ mà lì mì tù yào. Tà nì nè tà nhà sà mì bìa kì nè gè yà rà chà lì. Nì nùi gà mò bà nà nè nì hàn xì bà rì. Nà mò tàn bìu nì rì. Bà chà lì mì tì bào. Tà khá nà mưu lì tùy ngò sà tè ngò yào mì rì chè mà sà bì. Ả nì ạ nà tà gò xù xà mì tà lù kàn sà lì yà rà kà rò ạ mè mì. Tà nì tà kà mì Baby waya go mietje me pjeji la ke baare. A jie chang so yin, kaabe ma dwe chay taare chang long biu tenna go, soe to na yin dwe, goa ni ta go a ten pjean taare. Si zonga ni toa ni re, a lo da ma tong si le. Nien re ga lo chi lan ma ma pje, si go ta zai ma ma toa la liya si baare. Dro tong yao ye, mien bo ma lu a tem ya, sa na se ka ee niya ne, ta cha a jie chang so yin a tong biu na ne, len na ne pata de pje si re go ten saong ta baare. A lo da ma tong ga nao ga ni ten thai, Tính thái yên nào gà rõ, xô lại mẹ mà mẹ bìa chân chân tù phía đề. Cháu bìa mẹ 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 bìa chân chân tù phía, mà chá gà nà xu chí mẹ chân khai nhà bù tù tà ưu lê phía đề. À tà yu tông dê nì bà kèn sì bì phía bà rì. À gà giá tà mà tà ưu phía đà chào lì, cô gà nà mà tò tò khai khai thoa thoa chan chan lì sì đề. Tù chí lại yên tà xông tà khu ẩm yế tà xì, xên xa tùy tò nì yà mông gò gò sì nì bà rì. Sà lì mà tà gò mà xà lù bìu lù lù tà ưu phía đà chào, tù mẹ nà bò mà tà yì gà xù xù bì bì sì bà rì. Miba na baza long tashi ten shashi ni zay pite. Tapi me miba lo sao tai ma sa babu. Sa tao sai, ta sai puentare. La ganga le ting tai lo bin say du ku du son sa gan watana badu da upsi bari. So lai me na ma mi si da ma garo shem ya ma gab ya lumu da upsi de. Sai la pia bari. Sai la ga ta say kan shi ma pia bari. Lu gong bim ba bari ga pite. Ya na ma so chun chun e pia bari. Pio pio ni da du du pita da. Tu mi na ga se mi pio ni da de. Tu xe mong gà ngà bì cho cho lì tà xì mì phía bà rì. Tu à ngè zhìng gà rì gà xì mì bìa lì chèn thà gì ra chào. Thà bìa chuan chèn tù tà ưu phía bà rì. Mì bà nà bà chèn tà chè bà rì. À vì bìa gông nì gà chì mìa gù tì thong thà tù tà ưu lì phía bà rì. Sài nà yè nà gà nì mì nè xì nè lì bà nà tù gà ang chò mù phía bà rì. Ang chò mù gà khà nà gù wà phà bài nè phía dè. Nà bìa bìa nè phía bà rì. Mà chá khá ná sù tà lù mẹ mát lò vầy chú vãi tuyên ngô quên bì, mẹ mát lò vầy chó mò mẹ nè xây khó trái khai, anh nà yu kê tù tà ưu lê bì chá đè. Tù mà phá kì mì xì rò ưu, mì kiên chì tà ưu tà xì bà rì. Tù mì kiên chì hà xì rè mà xuê xài phuân thà gà, ông chó mù gò bì nhà sông khăn tài nè thì tên chà bì kì bà rì. Tên thái xài lè, xô lai mì nè ông chó mù rù lì ao gà, cháu mà chất sông tà nghe chân lì ưu bì chá bà rì. Xây rù gù tù sông xá mù gò vát nà bà rì tù rì lê bì chá đè. Sẽ cố tính thay cả sông xa mùa thật khu trọng khí thuận mê lưu xung lại đề khá. Tự rù á lông lù lù lạ lạ bì, tính thay khó sông yàn nà gù lại bù tập bố tù nhì kê chà bà rò rì. Tự lù nè bền tự rù hà xu giang xìa xì rà rì gù xu giang bì rò, vè xìa xì rà vè gà nà sông khí thuận kê chà rì. À gù rò lì tự rù hà tự rù rào lù rì đặc nà mưu ở trên ngù chê chà mì bì phía tê. Nhìn nè khí bè nè bì tê nè, tên nì à mà
Tain thai ka nao ko lehm chi bhe pyo lai de. Tu nao lai ba nare saan lai ka le tbo tu lakha hane. E hao de. Durre na ma phe me. Khi ba ne sura thai bai sa niya po bhi sura kwa. Saan lai ka saka pyo taong cha toan shi re. So me nai ka. Me ya ro tha we. A ching gu ma pya bu kwa. Talao and the yeri cha re wun la ta rao. Asa ta ko ngan ni do me. Me no da ni chai eri asa tao chao do ka tri o ma. Me yong ti re he. Da ro kwa. Durre a long asa tao chao lo sha niya mo la. ที่แม่ตีเองอาซาตากัววาเลนซาตาบีตีวันพูนอปุ่มกามุลาอุบมากว่าอังโจมูจิลูกขณะกัววาพิบิจินตีรอปุ่มเสมาเปียุลาน้าซงอันนี้ปาลาเรอังโจมูตาทุสกาวจ้าตาหันเพียกตอกมิโอลีเฮ้เฮ้มินุบาตามินุสกันนายลูจาระเนาะมาซิมไซงอสวยมาเทนิกว่างาบาตาอีเซซินนิซัมบิอาเซน้าปิโรตีเรกิซานิงานเมจิโอสวยสวยปิโรเทรอจ้าระงาจินวิจันตงเนกว่าไอโรสกาพิโอเซนเจนจ้าวากว่า อังโจมูกาจะเกี่ยวกับเต๋อตงเชิงตงพิจารณาสิเลยตัวจีวีสั่งแล้วเนี่ยส่งลายเมนูอัตราทัดเทติตบโอจ้าตัวลูชิโม่ลายจ้าปารอเลยแต่ใจการอบยงยงมีอบยงมีเลยตัวลูกบ้าเวตัวตึงเงี้ยเจนจะสู้เจ้ามากรีกาสู้มีวิสุยตัวลูกเป็นเจ้ากุฏิยองน้องจ้าพียงจ้าเนี่ยเช่นเอาไปดูคำมาพิลิพิจารณาเสียบุอาจารย์แต่เช่นพิลูตัวสกากาตัวลีอาตัวทากิจเนาะห้องมันตัวทุ่งลีฮาตัวคนนี้พิลาเลย ตัวตบผิวหน้าเรื่อยมาหมดแต่หน้าปลาตัวลูกขันสายเลยแต่เป็นยาลูกเลี้ยงสีลาเลยแต่ใจก้าวงงงมองจีมีเลยแต่ผิวแต่ใจมีอายุวิเศษสีลาเราตัวยาเลยที่จะวิมาจามีมือยาเราไหมชัวมาอาจีเจียวชาเรามาพี่เจอตัวจงยาแต่ใจมือเลวตาชินิวก้าวมองจากขมันมีเลยมาจากเกี่ยมือยาเราไหมเจเนสีลิลูชีสงมาลูกตมาพี่ตัวมามองตะกันแลมพี่เลยที่มาเราเต้ากูเอ็นชิมาหมอบุแต่พี่จะคู่คู่เรื่องคู่บีโรอโมกาทบี น้าอยากโตมาเป็นเงี้ยจังหน่อยแต่ถ้าเกิดจำผิวไปอาแม่ไม่จำผิวก็เลยมาชี้นิจอะไรลูกมีอาการจะเซ็นแต่ยังสามชั่วเดย์ตัวลูกตายอ่ะปลุกนี่เนี่ยมาเต้ากูขึ้นผิวเลยมามาหอบเอาปีรอดีนี้อาดีดีตาการขี้ตัวเอเดมีอาเต้ากูยาเร่เต้ากูกันสุรามิวเล่ชิมิมิเทมุแต่ถ้าเกิดเราเป็นลูกมันนี่เด็กตายเปียดตลอดลงเต้ากูเป็นอังฟีรอช่วยเปลี่ยนเต้าทุกการเสด็จชาลอมีตาพี่เด็กอาการเต็มไหมมิวเร่เว้นปีรอสังงามในแขนขยิสลายไป มีหลังมีเพื่อนสี่เนี่ยสี่เดทจะใช้ไต่เพื่อนคลีตลงหัวตัวลายใช่ปู่วิเศษปีตัวนี้ทูไต่เพื่อนคลีมาอาเช่นนายนักคุมาลุยลูอาจจะไม่เนี่ยมูอาการล้มว่าชิมในดอจะไม่พิบารีปีรอทูไต่เพื่อนคลีอยากปีจะไปจะเช่นนี้ด้วยมาลูนี่เองจะล้มว่าไม่ใช่เว้ฮาเลนฮินเป็นเนี่ยจะไม่ทูนี่อาลิโอจีบีเต็งไทยการล้มสามมาไม่ตบจ่าตัวเลยทูตัวนั้นทูเป็นสิ่งที่จ่าเต็งเป็นเนี่ยเว้อาริไต่เพื่อนคลีมาไม่ดูดีแสดงใจกล้องไม่เช่นเนี่
rapo. Majake yua charome. Mo e ne kangaji sen yellow yato rapohe. Tinia balunia lesura. Main titi chacha, malila kaya deune tene. May mo e ne kangaji sen yellow garo. May barrier lechene de kare at the piaputa. Piantabiro sign lay. Arangati barequa, so la mia. Naga lagasa vi pioraba. Tilunia muma tobi sen ye melu. De kare kangane piatomabo. Sen yellow pepe male. Mao Pao Jai Nalo movie, Jay Janu Nima Danga Jama Boting Jaya. Sign like a pian bure. Damu Jano Liminga, Tita da. Through along to Dipiaji Sigo Uti Kere. Shoutan it through Gam Yinri Boma Singa, the Bentabema Mimia Uchino Talite. Yinri Boma Bissipisiamia Tetare, Ejigo, Dipiaji Rego, you sound like it. A lot of Madon Yoga, Ejirega, Jepian Toka, people laying outside Biro, Jepian de Tulite. To type your jire ma mauni dole, a tuitong shire a little mari mo. A kuma pawe, yepian deko, a mayo machine, two line nijare. Tang tiny tang etian dong yoga, shake a imiani, a pupusi dong sauni u tetare. A duo, shepian dere go doing you kibare. So I ming a limia go pacoma, tang like the low, yard and bugule, jobia ma teta like de. Mitongwa, the day long ma maniawe, gula dango miaro. Luwaji anjo mupia bari, tuga mitomo so ore. They tiger eight him up yap yon and you toka, media chip your tony lady. Million dore. Shake a tetar, a miani de chalu yamia. Pisiri tetar, a jiri. Data ma see it happy be. Biro ji de tetar be. Rive in a la gala, a dui be ma town yata. Mamu longa she joke with a quay. A wizzy ma, quay utan limpian lavari. Sign la gaja de munyan tata the low. Pacon de chet don't yaye. Bauda se jang, do a tetar, a capago sep yoga. A dui be ma chata like de. Tinaro di dere majeta de ne di dime, moto tiny yaromene tene. Anjo mo pite.
ชอบเพียงใจเรามาเช่นนี้จ้าเลยลูกจะสู้กูไว้ไหวจีบีสิบเอ็ดลูกพี่เลยถ้าเราไปแต่ไหนมาเลยจีนี่ก็ดีใจไม่เพียงนี้ไปเอาซะจีจีร่างกับเพื่อนก็ไม่ตีเลยเช่นตัวเรียบร้อยแล้วไปดูมันได้ใครพูดไปสไลม์มิงก็ดูดูสั่นๆไปเลยแต่ยังไงก็อุกอาจยิ่งไปเลยเดี๋ยวเดี๋ยวสไลม์มิงพี่ตัวเลยดูดูดูฮะจะสิ้นหนุ่ยเนี่ยไม่มีเรื่องกูเศร้าหนีไปกว่าอันนี้สุราเลยเช่นกันมันเลยบอกลานายเนี่ยแต่ที่วันนี้ท่านนายมาตัวก็
ไม่ใช่ว่าเราเก่งสาวดาราเข้าบ้านไปดูสาวมาเลยไม่แม้สาวเลยบอกว่าไม่เอาจี้อะไรตีไปหรอกขยี้เป็นอะไรบ่มาบอกสายเลิกก็เอาจอมูกไปเอาอะไรเด้เอาจอมูกยันหน้าจีเสียวไม่ต่อเลยแล้วจะไปกูเลยยังขับยากเกียร์มาจะเสร็จเถอะโทรศัพท์มากว่าอะไรเมนูลูกขยี้เป็นอะไรไปลูลูเจ้าจู่ๆก็ไปรู้อันนั้นไม่ยูจันสามานี่ถ้าเปียบดูสาวมาเลยสายเลิกก็เดี๋ยวเช่นเสียงยันหน้ากูไล่หลังจีไม่เลยที่มาจ่ายก็โซไลไม่งามมันนี่ตาเราไปเก็บ
ลูกเสร็จแล้วไปสานีลูกสาเสียลีบาลีลูกจะเอาเลยกว่าอีกว่ามีบักกากูลูกส่งเพียบไปไล่ตัวเลยอาลองเส้นเพียตัวรับบ่งาดีดีนี่เลยสาวมุกพี่ว่าเนาะหลังนี่เลยใจมีนูไปสาวมาอีบ้าเขาบ่าวไปเก๋ๆสาวตาบุษีจันจาร์เอ้ยเที่ยงมีชาวพงในทั้งมีชาวจอบไปที่นี่สามเพียต้องชามาไปตีใจกับพี่พี่สุสุเชคาริเทตาร์อัทเอซิกุตุกันลากเลยอาเชียเตยอยู่ในกองส่งนี่เลย ยาเสนาจอนี่พี่จังตุเลมามีสาวนายกับพ่อหนุ่มนี่เลยช่วยพี่เจริญมาลูเรกาเราอาลงยืนนี่จ้าบีทายไม่เอ็นนี่จ้าตละแต่มาหมดแต่ยาปวดแต่ยาทับไปไอ้พี่นี่จ้าตละมาพี่จะบาปุไอ้พี่เป็นมาเก่งสาวตาวินจ้าเนี่ยโซไลมิงาไอ้เสสเสพี่จังลาเลยยาลีอีมาสะสะกันเถอะปู่โม่เป็นจังได้จังลาบารีกางเกงทักกันนี่โม่มาลีมีอาเป็นมันตีมันตาจ้าเซนลาเลยมาจ้ามีลีจีโม่จีจ้าลาทอมาตีจ้าเลย โซไลมิงก้าจะโจทย์เด่นๆว่าเซนทาร์เร่โมก้าเอ็นจิสเซโก้เชนเซียงสุดเด่นเลยเดพี่มาชาทาร์เร่โมก้าอุทกุลเล่ก้าวสองไล่ไปเลยข้าจะมาทูทาร์เร่ในตอนทูเล่ในทามิเลียวพี่มาอัตตาชาทาร์เลยเดย่างก้าเตยเซียงตันนี่เดลูมาสู้ตาบ้าบุอเวสีมาโตคุยอุตันแต่พี่ๆแต่พี่ๆเนี่ยโอดีพี่นี่เด่นยังไงตัวเยลูชาตันเลยดูจังแต่เป็นเช่นตะการเช่นปัจจัยตันสาหริกาเนี่ยเตยเซียงกบาลีกูแล้วนู่นนี่ตัวลูชิบารี โซไลมิงก์อาบายมอบเป็นเอเดจังอุปยันยังตุยตัวในมีเร่อาทุตเปียตั้งยันเต็งไทยเนี่ยเป็นแต่สั่นเลยเนี่ยจังนงอาเดจังเพื่อเด็กแต่ก็เราตั้งไทยกาตู่ปอมาซาซาใหญ่ๆอันนู้นน่าขังเงาตุเพื่อไปเร่แต่ยังเนี่ยโซไลมิงก์สกามยังเพื่อไปให้ส่วนประตูมามามันแม่กูรู้ปากกาเมียเดสีปาบีพี่เชนปีเด็ดโซไลมิงก์สามไลน์ไหนเลยตั้งไทยกาเว้นกูปีเด็ดเสียกาจังสามมาปีรอเพื่อไปรอมันส่วนเลยตั้งไทยกาตั้งยันสาสาวเชนเลยกา ทุกข์ษาเอเชียปีรากูขยุสเมียเพื่อเด็กอาจารย์เนี่ยมาติงไทยกาสาดอเรอโนนาคันเนี่ยทุกคนบอกด้วยจังอาจารย์ตาเรกาติงไทยกูเข้มงวดด้วยตาจารีทุกเทมาติงไทยกาวันที่มูสุเรชอลล่าไปยิมมาลีเอเอชเชปังกูสุลันนังเกเรทุกคนวันที่มูกาจังมาชอลล่าส่งเพื่อทุกคนใช้อยู่ปันสัยท่าดูดอุปเชปารีวันที่มูเอชเชปังกูสุลันจูบูจูซาตุมยาเทมาโซไลมิงกาเลดียาปาวินเชปารี โซไลมิงก์ยูชอร์เรย์ยูจ้าปีตาเรคันนากูเชบีมีบาริกาเลงวิจิตรตั้งแต่ชั้นตาเรย์มีบามยายอลูไลเจงโอขยันปีอาซาซายายาเส้นเบียชอมุนในตัวเลพเจจ้ามาตู้เชกุลละคันลูเรย์อพยูเซนเชมินชอร์เรย์ทูเนติชีเรย์ทูเทมามาตัวอาวัดที่มูกุสเซนลามีเรย์เตะคู่เชกเรย์เจเกราวัดที่มูกาตัวเชกันลามูกุนยันเบบีตั้งแต่เชกุลละคันไลเตะคามาโรโซไลมิงก์อาบัตมาโรตั้งแต่เนวัดที่มูรูปอมาเซบีอเมียทรามีเตเร นางมาติงไทยตัวปอมากางมงลีเรียวเปลี่ยนมียงมีกาติงไทยปอเปลี่ยนมียงนอกูเสกูพีติงนางเกเรนี่ตาไทยตาชี้อย่างนี้นางเกเรทุกข์ขามาลูโลกาจีฮะตาตั้งตายาชีลาเกเรคนเราเช่นเพียตู้เสียงกูช่วงอ่อนนางเกเรอะไรจังกูเปลี่ยนเปลี่ยนตัวเยี่ยมาเดียวเทลูลูเปลี่ยวมีตัวเรทุกจะมาเป็นมูเมงกาวอกันในยัวชาลายบารีนักว่ามาเมเมมาวนี่อะไรเทวอกันในยัวต้นชาลายเดมูยี่เจ้าป้าวันเจ็ดกูลงกา มองยิบยามันตัวเลยสสรงอาพี่พี่กฤษดาได้แค่นี้เดลีกาเลยวุ้ยยันสาบอยู่แล้วเลยเอาไว้เมื่อป้าเพียงกูโมยเงวยมีอาดันลีริกาเสมาเปียที่มันนี่อาเจ้าเพียงสสเสวิตนาคันซายาเลยอ๋อวันที่โมจังด้วยมีอาเจ้าโมเมงกาหนูจีสวาเพียชวาตอนไล่ตามยาละวันที่โมกูปูวิโรตรีที่ยามเพียงพันที่ไล่เลียอดละมาซีมาไซตุบาตาตัวเชิงวัดเต็นโลชวาตอนนี่เดมูกูเวนวันที่โมเนตุเชิงด้วยมีเลย โซไลมิงก์ยังน่าพอมาเทนเจนี่เลยมูซ่ามูบ่าวมียาโก้และคนในอัตตาตุตุนในปารี
มูดันเลยตั้งกูทวนเผาไปทบบอลอะไรตั้งติดตาเทศาลาเร่ตัวไทยนี่เนี่ยในชูเปียเป็นสีมาพี่เจ้อตัวจงยาตัวน้ากันเลยเล็กเนี่ยปานเนี่ยล้นลาเร่ตรีกูเสมาพี่ละกันผิวชาลาจังเลยทูตั้งกูจ่ายเงินเพื่อการพินัยเนี่ยตัวยงตัวยงตาส่วนทูตั้งกูจ่ายติดตรีผิวมีมาไม่เทมาบุสอนไลน์ไม่งาผิวมาชาลาเร่เลยทำให้กูกังกันกาแต่จ่ายเงินเป็นสีกูทำให้ทูจีไรเจ้ตัวยาบาร์เร่มียาบาร์เร่นัดเอาทูเลยทำให้ยังเอามา เช่นเช่นจีบเช่นนี้เลยจะชูชูอาจารย์พิวนี่เลยอาจารย์ปานเชิงอุดมยาบาร์เลยจะวางแขนสีมีล้อส่งเพียงยุ่งเงินในตลุ่ยจีนี่เลยเว้นจีทว่าจีบเช่นนี้เลยชาเนคุโมทว่านี่เป็นพัฒนาเสียมาอสุนเนชาวปะพิ้งจิวเลยทางทารีลงไปมาตู้ละมังแขนสีเมลูขมันยาเลยอาชีมาปะล่างสีมาเลยขมันลงยาวแต่แกรอทูตระวายน้าไปอามีมาเจ้าดงจีนน่ะดงยันน้ากวยมาเปล่ากวยนี่ยาวไปหมดละปะพิ้งทางนี่เลยมวยเฮาจีจะเข้าไหม อันแม่ไม่มวยเฮาจีก็ถอนมันจีจีเนี่ยตู้ก็เป่าตัวไม่หันเนี่ยไปเพียงทางนี้เลยโซไลเมนเนี่ยตู้ก็ตัวมันลงมีอ่างเจ้าเสียอยู่แต่อยู่ลุยตานี่เลยรู้ว่าตานี่ตานี่เสียการอันนี้มาทางไหนมูเราช้าจะไหนเราช้านี่เลยตัวกาแต่ชายกะลีเต็งสามีเราช้าไรเองมวยเฮาจีแล้วเป่าไรมากูเลยส่วนยาตีเลยโซไลเมนก็มีลงกดทางกับปีรอมวยเฮากูไม่ใช่มาพิจารณาไม่ได้มวยเฮาจีก็เสียกูไม่ตีมาตาดูอยู่ลาบาร์เลยโซไลเมนเนี่ยต้องมีแข้งกว่าว
ใช่สามีไรเด้ตัวประกันและอุโมงค์ยาอยู่มาเพื่อจอมีมวยเฮาจีจะช่วยตั้งเบบีเสียสิ่งกูดูแลหลานนี่เด้โซไลเมงก็เลยมวยเฮาจีอยู่เมื่อเช้ามาเพื่อจีนแล้วก็เลยข้าวีมาทูทาร์เป่าท้าสิ่งกูช่วยชาไลปาร์เราเองมวยเฮาจีก็เลยแล้วแต่กันอากาศสิ่งยาวหลายเด้โซไลเมงก็เลยเล่นเป่าบุอาอยู่ไรเด้โซไลเมงก็มวยเฮาจีเธอและอุโมงค์ยาลูกชายเป็นไรเด้เป่าท้ากูสักเนื้อเสื้อทุลายมาอาศัยมาเพื่อลูกชายไรเด้มวยเฮาจีอยู่กลางใบเน่โ
bari. Wiyao jie uga ma mi bian taku cha sen toa talo, a mi bai ma ton ton lu ni ba dode. Tui zi shi shi nui ga le sa ma bian twa cha ka, a ni da wai ma cha sen ni de, wu yi rui ne a du si miyo ba gong ma rore. So lai ming a ong ta da miyan a taku bian zwa shu lai mi de, tui rui son bini a tao le mu yi ne si jo lai bari. Lai nai da mi a lin a ong ma ta toa yang ka tala la shi ni de, ta ge gu mi ni a ong min ta lai te ta. A chi ni blu de, ta ka re ki sa cho toa vi la. So lai min ta min le bian le lai mi de, shui pian te wa ma shi yin tu ji ni ting thai gu tui lai ya re. So lai ming a pa kong ta chet tuan bia li ya. Ho de, ta chet te ne ki sa cho toa re. Nga ga ma tani tua ngau pao ta toa ma. Tei te ja ra bo. Pa na ma si si yi ro sa la bi lu su ya me. Nau te, pa lu an di ye rui ne ta pi yin sa yin ya ong me ma su na imu. Di ni na da wai ma di lu ta ta wa miu re em ya di shi yong ma. Tei ja re. Do ni ne ta di wari ya gu ta bo vi ta na ima pia le me. Tei thai ka du di sa sa bio re. Tegero di ni ya di ta da wai ma mi miya ka a ma sa re ka mo pa bu. Mi bio re ta pia de. Mo ye ti du yong ne shu no pia ka ta ka na jen pa pao ta de. Telo ni ya miu ma mui su re ta ta wa miya ka a miya zong ku aung ta de. Si miyong ta kwe pia ni de le miyong len ja ma ni bi. Duru ye a sa a chao miyong saong zang li shi ta de. Mingo, ma ee diu la. So lai minga tei thai ku mi lai de. Tei thai ka ta bia ta cha cha li ye. Ei lu mi ya mao ta nge jen ya. Tang tang yi a dui ri shao dui ni ya ne re a chen gong toa re. So lai ming a ta bo cha ta lu piong lai de. Pa le. Min ne wati mu a chang dui ni lu. Ima piu a mo la. Pa pi lu a man di ya ri shao bi piong ni ya le hok de. Wati chang dui ni ya ne ma ee pia ta we. Nga ko jen sa bari ta nge jen ya. Nga rang ma chang nong ka pia dui u piang dui ni mi di ra. Di lu dui ni mi lu le kan gong toa ra po. Nu mo su yin di ta ta wa ji u pe dui pia le me le. Tao tao. Ji ya ra ma na pia ma na a ti ma mu da ba ma na mit di u. Do ni ne di ya ni su so si si tu nai li gong ni we. Do u te gu xiao pu su ra nao ta na yin lao ki sa ya o ma we. Di ja re ma palu pia ta na ri chung la ya o me mit di u. Tain tai ka sa ma pia cha se ni de. Mo yin gui miya da nu gu mo ji yin ma pio re. An ni a shi me ma sa ga ni ka ti ye ta ni. Di ki yi lan gu tu la ke bi bi we o sa. Nao ta ba ri we chung ya xin sa nai bu a sin ti. Bien sen bi ta we o sa. Tain to pia ta na ma shi ba u. อเยจีราก็ดุรุเรจีมันแจ่ปี้พี่รออเปญลั้นเมนะบั้นหน่าบ่เวซอไลเม้นเปียวตะหลุหุ่ดต่อเลยหุ่ดเดอันนี้อาชีมันตีเลียนเนี่ยดีลั้นคีโกเน่นลาเกจาจินဖြစ်တယ်จုံတွေးလာတဲ့အန်ဒီရဲ့မှန်သမီးကိုခါစီပြီးတော့ရှင်းဆိုင်နိုင်ဖို့ဒါအရေးကြီးတယ်အရေးကြီးတာကတော့ရီမန်းချက်ပြွားပြီးအပြန်လန်းကိုဖြောက်ဖြောက်တန်တန်ဖြစ်ဖို့ဒါအချို့အချို့အတင်းဆောင်မဖြစ်ဖို့ကအရေးကြီးတယ်
ตะกอนยันจอล่ามามูกาอันนี้เงี้ยเสียตัวเลยพอไปมีอาตาจ้าเสียในบาร์เลยตัวอามันเนี่ยต้องจะเดือดเชิงล่ามาอารมณ์เอียมานูทานิกาเปลี่ยนเส้นเสียชีอาเมียกับเปลี่ยนเส้นจ่าเลยซาเสียชีอาเรก็ซาจ่าเลยท้องสันได้เมียเจ้าพงเนี่ยทำเมียเจ้าจ่อไซน์ละกามวยตาซาเจเนลุสุกาอุกังเปลี่ยนเลยมวยเฮาจีเอกูบอมาอัตตาเรก็เปลี่ยนลีกาไอเดียเที่ยวเทวิชูลาเกบาร์เลยตัวตายเปียจีเรมาทัลลาร์ต้องนายจอเนบีมวยวันนี้ละกาเดจ้า นี่ยังไม่ทัดกัดเจ้ามันน่ะต้องไหนตาสุอาเรย์ยามองทุยเชลเลมุกคันยาเสพเจ๋แล้วขี้มาเลยแล้วตอนนั้นแหละแต่ยังตีมันไม่ตัวยาบ้าบุเอาไว้สิมาคุยกันหน่อยก็ได้นะจ้าเนี่ยยาละกาใส่ชาวจ้าเสียก้าวหน้าเลยมีบางแล้วเนี่ยยาตัวก้าเอเชียสุสุแล้วเจ้าตายคือสักแค่จ้าวเลยนายว่าการคือสไลด์ตอนนี้มุกกันลงนู้นเลยยาได้ตัวไปเจ๋ก้างี้เบี้ยมาตีเมย์มาเมียลีเนอร์จูลุยมีก้าพี่อาลุยโตตีตามยากันเนี่ยอยู่ละจ้าวเลย ยังตีเป็นทวีปซาพิลาเวพเจดีเชื่อว่าชาวลาลีเล่ดูในเอจีมาเลยปูวิเจลาลีพเจปารีมูดีตัวเราจังทำอะไรแล้วบอกมาลูดว่าลูลามยาวตุยซาพิลาเลยยูริงกูดันสีวิญญาณลาเลยตัวลูซูกุลีลาซูซานเอจีพเจจีลาจารีฉันก็เชื่อที่เราอันนี้เป็นเมตุตัวเดียวมันตัวยาเดียวตัวเราเวคีตัวเอเดริมจากคณะพี่ตัวพี่ลาพิลในจาราจาวตัวเราอันนี้มาชูในฮันจูบารีตัวเราสามารถพิจารณาเงี้ยจารี นี่ยังก็เปล่าปีนี้มองอินเทอร์เน็ตเชียงยอดออกมาคือตัวเจงอุจฉาเลยท้องสันแต่ได้เปลี่ยนจิตอารมณ์เดียวเว็บบี้ใช้เพียงใจทุบปีนี้ซาซาจาวารีที่จะการเราอันนี้จะไหวมาตัวยาเลยแต่การเจ้าเด็กก็อยู่กับมีผู้บีตัวมาปาลาเรงเงี้ยเช่ามีก็มีผู้เด็กทุกเงี้ยเช่าผู้ก็มีงานสื่อสารเลยสายละการเราเมื่อเอี่ยงความกาตาเรียวเท่าเช่ามีเพียงแต่เจนชูบีมีมาเกเนทุนเอาทำเป็นเจ้าจอมยาเท่ากับเงี้ยเช่าผู้สื่อสารเลยซาตัวซาเลย มวยตาเก่งเนี่ยซาตัวซาเลยไซน์แล้วพอมวยตาเก่งอ่ะลองสอนเป็นกระดุนตุยยาตาชีวังพอเลยถ้าไม่เจ้าจอเนี่ยตัวมวยตาเก่งก็กำมือพอร์นไม่ซาเลยไซน์แล้วก็รอซาไหมไปลุยกูรอซาบ้างอุลุรังโคบุแต่ที่ไม่ยาวแต่ยาวเท่เจนี่เลยจ้ะข้างนอกมือพอร์ตเก็บไปรู้ว่าจีอังจอมูกาไซน์แล้วก็เล่นปีโรซาเลยไซน์แล้วก็นักการดาวสมาปีนี่อะไรก็เล็กคนในตัวเต่ากาถ้าเรากว่าเดี๋ยวในเดียวเขามาเปลี่ยวมาซาอยากเต่ายาไหมดูเรื่องมั่งหูตาไป กูซาเจนเต้าเจนลาซาเต้าลุยาไปเอาซาซาเจนในลาลีกว่าเอาเจ้ามูกามีนาดีเชิงเมลีเอซาบากว่ามีเดียวเทไปซาบะเมนซาเราจีบอยู่งานเลยลูลูนี้เนี่ยไปวันนี้บ่าวกว่าทุ่งจะมาไปยิ่งอยู่แต่จีจะเช็คกูอารมณ์ใจเลยใช่เลยแต่ไทยก็ทำเป็นเช่าเจ้าประกันกูปีมาตาชาเลยสสก้าจุดเดียวจะเลยยาเลยยิ่งอยู่แต่จีกูจะเป็นเพียงใจยานูเพียนากูสุนทาเลยเต้ทุ่งยิ่งอยู่แต่ก็ใครแต่เมียเปล่าตัวปีนับเปลี่ยนเลยปอลาเลย ลู่เดียวยังยิ่งอยู่แต่ไม่ไปแต่ยังอนาคตยังช้าเนี่ยลู่เดียวยังยิ่งอยู่แต่เพียงแม้ติงไทยยิ่งซาไลมีเลยลู่เดียวยังยิ่งอยู่แต่ไม่กว่าอาเปียนเป้มาแต่ยังยากทารีลู่เดียวยังต่อชินีวิทเนสโซไลไม่งั้นไม่ใช่ชาไลเดทางเจ้าสนับเพียงในโอเมโนตรีรอท่าเจ้าอังเจ้ามุกัดตรีไปเลยตู้มีหลงจีกาเลยเต้ดังมาทางทารีไรเฟย์ตันเนสีโอชาวตัวเลยอาเจ้าเจ้าสุดตันเนสพิเศษบุเลกูฮันนีทากูอาเซนเตนเปียนทารี ติงไทยก็ยึดเป็นเตเรมาทักเขเลยยิ่งอยู่แต่ใจอย่าไปสิ่งกุหลาบเกเรอาสาวอภิเษกแบบยาเป็นสีมาทุ่นยิ่งอยู่แต่ทับบอลในเจมพิเดเอ้าเสียก้าวหน้ากามูกางเกมพิมาติงตะลางเกนเซนบีลามิอันลิยังทับบอลเจมพิบารีทุ่นลามิอันลิยังเจ้าป่าววันจะตะกุหลงเทเลนสวาด้วยเมียยาบารีไม่มาเปลี่ยวเลยเดียวพิเดอาสาวเปลี่ยนในยังกูมีไทยก้าอุกังลีมอบีนงมาแต่ยิ่งยิ่งแต่ยูนิวพิวในเจมพิบารีตัวมาเยสิลิอาพิอาวีเดสเบนุยา จอบเปลี่ยนบอมาปองเหยียดตาจานีวารีพ่อแม่เลี้ยงเลี้ยงอาจารย์แจ่มเช่นนี้เลยเอ็งจีพิวยาวเน่พี่ทำไมนับอย่างก็วุ่นเส้นทายแต่ส่งตัวยาตัวยาวไว้ทุกคู่คู่เน่ยี่ตัวเกี่ยงเพี้ยทำไมมาปองเนียตะไว้มาจะวางแขนสูบเปลี่ยนสีเลยทั่วดูเอ็งจีละมังนับเพี้ยเอ็งจีละมังซาริกาเลยสูบเปลี่ยนสีบารีปลุกเป็นเพี้ยเป็นเงยเงยนุเปลี่ยนสุนากรอตัวมาเหยียดตัวเป็นงูจี้ยงเน่ตีไหนเน่
พอพยายามประมาณเปลี่ยนแปลงลาเร่ช่วยเลยได้อาจจะอยู่กันนั่นเสียเจ้ายงลีตาชิเมลุขามันยาเร่ปลุกเป็นเพื่อนสิตัวกะลี่ยตื่นเปลี่ยนมาแล้วลองเสียมาแล้วนั่นเป็นเพื่อนในตัวเลยปกติอยู่ด้วยเนี่ยเส้นลากรอบปลุกมาเพียวเพียวลุไม่ยานายมาบุติงไทยก็จะเจ้าด้วยตัวกะลี่ยตื่นเปลี่ยนแต่ทางกูช่วงอ่ะแค่ไม่ปีตัวตัวไม่ปีมาดูตกทางลายมาที่มันยามาติงไทยก็ตั้งเจ้าเทเน่ไม่มีผิวเลยก็ไม่รอดเลยแต่แหลมปีติงไทยกูสร้างเงินจ
ยังมาเชื่อเชื่อเต้าเช่นเนี่ยตัวมาเลยเชื่อลมิสาลาวในปงยาเลยตัวมาเอ็ดเดินเดินทางกับอวิธเนียกันนี่อ่ะมอดข้อพิลาตุเดียวลูกเว้ยไม่มาใจยังไงเดล่ะกูตัวทูบีไม่รีบรู้เลยแต่ใจยังไม่กูไม่มาพิวกับอุกังกลิมติมาตานิบยาเลยแต่ใจก็ไม่มาพิวยังเล่ามาตะเพาะกูสวยกันไม่มาเดทท่าเสียเลยแต่ใจก็ไม่มาพิวอ่ะตายยาสาวเล่นเสียก็เสพเพียงแต่สิ่งกูพิบิมามาข้อสังลากันเลย อาตาเจนที่ดีรอมาเป็นไม่มาเปลี่ยนอาตาเลยก็ชิดชิดดาวปูนี่เนี่ยพี่ก็ติดทามีเลยตัวมามาพี่เอาเงินไปไหมเสียเพียงใจเลยกูเช่าตาเนี่ยเท่าเดิมมาอาตายานี่อาชาไปไหนเดพับเช่าเลยสไลม์มิงก็ไม่มาเปลี่ยนเงินไปรอแก่แค่ตลอดชีวิตมีเลยแต่ในไทยก็ติดจูชาเรื่องมาคุยเที่ยวมาชีนุ่ยก็จำเป็นต้องรีดเทปไปไม่มาเปลี่ยนลีกูไปไหนเดไม่มาเปลี่ยนลีก็ไม่เส้นชีวิตนี่เดมีลูกสองพี่แต่ในไทยก็จะเชื่อมยาแก่แค่ตลอดชีวิตเราชี
ลุยตัวเช่นพี่ไปเลยเจ้ไม่ต้องคุกคามละยามาบ้ามาสาระในยันเชื่อไปไปเที่ยวมาชีเวชีเลยแล้วเราเจอเราเก่งหมดไปเชื่อเก่งหมดสาธารณ์เลยปะอาสาวเวนตัวหนาในตีนไทยกับพี่อาจารย์จะต้องทุกตายเลยเจ้อาสาวเวนตัวอาจารย์ละสีตาเลยตาอาจารย์ละมาเปลี่ยนเจ้าปุ๊บไม่มาเปลี่ยนตัวเป็นมาอันนี้เงินล้านสันหลาเดือดสีอะไรไม่มาลุยพี่ไปรอดีอยู่เจ้าละเลยไม่อาดีอะไรละอันนี้ก็ยังด้วยยาเรามาเว้ยไม่มาเปลี่ยนตายก็อันนี้เงินนี้เสียเส
ตัวเจ้าเมีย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 เจ้าเม
ขาไรน้องอ่ะพี่พี่เดียวเทไปตัวตัวหลานหลานเล่าตาที่เขาจะมากันสู้เจ้าหน้าไม่เตียวเชอรี่พี่พี่เนี่ยไล่หลานแค่มีเด้คู่รอคู่รอพี่พี่ไม่ใช่หรอกเชพี่เอ๋เนี่ยวันเนี่ยหลานเนี่ยเชอรี่ท้องอ่ะจะเช่าสงูจีเด้ปีแต่หน้าก็รอคู่มาสาวิทเนี่ยยังไม่ให้พี่พี่อ่ะไปเอาตัวลูกเลยพี่พี่ลงเกลี่ยต้องยังหลับกันนั่งลงโยกันเนี่ยยุติเอ๋ส่งตัวมาไปใส่มาเก่าเสียไปยังไม่ให้พี่พี่ไม่ใช่เว้ยยังไม่กูเนี่ยกูเปล
lo, tacha sui miu ta jen tiyao ma shi ra mao bu shen. Aku ma cheri e pya ka tao miyan lo te kwe lo pya ni bao yi shen. Pyo yin so yin so ne lai le la bong ya re, ata ngā le dong yin la re. Tikero cheri toon pya ka le ma lue ba la, pa kien pya tu ma yu diya na long jo ka ne te song to a re. Pa kien ji ma shi bian no tu ma ma a ko ya me ni re. Diya lu ri ka to to se ta ma cha ra we. Cheri e to kao ti ni ta rao tiyao ma ma ku ni chan chao. Shien ji re lu lo ka ji ne keng kwa ni cha ro la mati yo. ลูกจะพัดต่อแต่นายยามันเลยไม่ติดจะนายยากามันเลยไม่ติดเจ้าเนี่ยนั่นเลยแค่เพียงยันลูกจะรับไปทุ่มยูมาลูกมีอาศัยสมุนเนสเลนไปรอเชยทองกามาจีมันเนี่ยเวพันสกังสุเรเชยทองกาพากินเพื่อดูตีซ้อมบินเอาไปลูกโลกาจีบอมาสมิงวารามยังเก็บบงบอบารีตีเลยตอนนั้นอีดุยดุยไปรอเซย์โชว์ทรีมาเข้ามาเนี่ยยามานี่เลยตีกางตีรำหัวตาเซย์อีท้าไปรอนายอยู่ในเบาหนึ่งไม้ยามาเอ็กเข้าเกี่ยวกับรูปพิเศษไปมาบ้า ติงไทยมิเนงานนี่เราสกังเปียวเจนเลยลูกว่าจีอังจูมูพี่เจติงไทยก็น่ากับพี่เปียวไปหนาวเต้เป็นไปกูถอดตัวเลยเมื่อจีเล่หลงเนาะดูว่าเจ้าจ้าตาเรจีเบสีเนี่ยจ้าเร็วไม่มาเดียวเวลาเรามาเก้าบุเนาะอาลงเซวันก็เสียรีพี่ตัวไหนเนี่ยแต่เราเล่สู้ยังไม่จีจะมาเลยกว่าดูรีก็สิ่งกูที่นั่นจ่ายลูกจีเบอุซาเปียวตัวเดียวก็ยาวหลายลูกที่ยาวเบอุซาดูนี่เนี่ยกูยิ่งแต่มาเลยกว่า แต่เราเลี้ยงชีวิตกูจูดีไปหรอปุ๊บมันจะมาเนี่ยเลยอันนี้ก็เราชีมาหมอบ่าวถ้าเป็นแม่พาไปพี่เพี้ยมินูเด็กก็ต้องยาวที่เดียวเราเก่งสาวไปบอกว่าเป็นอะไรพี่มาละอายาบาร์เซียเดี๋ยวเราต้องลงไปยามาบอกจะน้องไปสั่งอะไรบ้างไหมอีบ้าถ้าส่งเลยจีซูไปไปยังไงมาเอาไปแม่ตรีท้าบุรุษมันไม่เนี่ยบอกบ้า
ที่ตัวเราใช้จ่าวเสียเลยไอ้ยี่จังส่วนจะนอนตีลานไปบ้างไหมอ่ะเป็นแบบมาเราจ้างเงินชาไปบีแต่ด้วยมาชีนี่จ่ายลูเรย์เอฟโฟนี่ยาใช้ยาออกมาเพียบไปเลยไอ้ดอกยาสัตว์นายจ้างเนี่ยบีย้ายอามาซองไปกูเลยจะซาร์ซานเนี่ยนี่แกลาบีเพียบไปเลยขยี้บ้านเราจ้างเทนเนี่ยชาทาร์เอ็ดดีกูไม่บีหรอกไงมีไรมีเด็ดทุ่งเชิงกิลิมาบีตีไทยกับมีกันเนี่ยเอ็มโมจ่าตัวเลยไอ้มาเช่มาลูลูเอ็มมาลูลูทุ่งซานซานตันนี่กูจ้างน
Taya anada ya jane du teyao ye oda miu pite. Susu wa wa nai la bari. Tu ema mani jim ho jang di na li lai mi ra ne miya. Yalo songu piakane pwemi lai bari. Tay dead na jane amang du ne yin sain chung tui lai ya bari. Tay dwe ma mi ili yang su se miya ma shi bau. So lai mi, ang jo mo bimya ta jazan, api ma bapya ni dili ma tiu. So lai mi ga du ye lene da mi mi yang dangu de bian bago tu lai de. Tu ga shi ma u sang mi a bian bago tu taare. ตีไทยเนี่ยอังจอมมรุกาเลยน่าวบ้ากันนี่ไล่ปากเกจารีสายเล็กก็รู้ตัวมีอาบุกจอบยามาเลยบุกกาลิมยากุลเล่มากันสองปีรอน่าสงมาทันไล่ลากเกปารอรีอาเชิงกาลากาย่าเลยตะกังจอนี่บีบเจเอพยามาลามิเอเลียงชินิเซพยาปารีปะวันจันทร์กุลังกุเทนิชาชามีด้วยนิยาเซพยาปารีเกณฑ์สองปีดาวอยู่ทายาเร่กุมมังตะกาอาลียาจิมาลียาชินิปารีสโอลัยมิงกาเล่นในดมียังกุทูเล่กุมมังตะกุตะพักกุสวยเล่ไลปารี เลี้ยงมาทั่วเช่นกันใส่เวนี่เดอใส่ลูกมีอะไรจังเลยกูมองแต่แต่เปล่าตัวยาเจมส์เจตุเอ็ดไม่ใช่หรอแต่ยาวๆกันลูกจันตัวร้ายไปใส่ลูกมีอะไรเนี่ยเปียบีลูกจันตัวร้ายไปทุกสัญญาการยันตุส่วนเองใช่ปะกาวไปป่อยามาบ่อะคุณรอตู้เลี้ยบมาใส่เวนี่เลยใส่ลูกมีอะไรของจีนายนี่พี่กันเนี่ยนี่ก็ได้เปล่าตัวมันติดตาเลยที่เราเส้นสายเสียสีละกันตู้อัดเตี้ยลูกตัวเรียนตัวฮะอ่ะเปลี่ยนปะกาวเนี่ยป่อยาร้ายมีหมอกไปเนี่ย อาจจะเป็นการในปอลาร์มีหมอกไปเนี่ยเปลี่ยนตู้เลี้ยงงูใส่เวนี่มีอะไรก็ตู้นี้ละสุดหรอลิมยาเนี่ยเป็นอะไรตามมาเพียบเพราะเพื่อนเพื่อนใส่เปล่าเนี่ยหมอกเท่าไรแต่อดีตซาใส่ลูกมีอะไรมีไปเพียบไหมซึ่งซาเสียรับเพียบไหมแต่ถ้าเปล่าตลอดเวงก็มองแต่ยัดลิมยูมาใส่เวนี่เลยใส่ลูกมีอะไรก็ใช่ปะกันนี่ลาร์มีอะไรหมอกไปพี่ได้ในทามาลาร์มีอะไรเพียบไปทุกจังมามุทุมีอะไรก็ตู้เลยชาวเลมาแข่งตาชิมไปเพียบเจ ทุกเรื่องลิมยามาเดินเส้นลูกพี่ยาเรียมยาเรียมมาพี่นายมูอาศัยลูกมีอะไรอดีตสามีตาพี่ยาไหมชีนี่ก็รู้ทุกชาติพี่นี่ไปแล้วจะเชื่อสิ่งใดตัวเอ็บอยู่ในเส้นจ้าไรจ้าเร่คิดแค่เนื้อแต่เนื้อพี่พี่สุดแต่เนื้อทุกแต่เนื้อป่าแต่เนื้อเลยพยายามทบทวนอะไรแต่เนื้อเลยไปพี่พี่ดูน้ำมาหรออันนี้แกยันตุเช่นนี้ไปแต่ที่วันนี้เราขานให้ทับปูทามาพี่เลยไหมนี่อะไรยันตุทำมันนี่อะไรยันตุก็ปูพี่เจ้าเสียก่อนเนี่ยอากูรู้จันตัวอะไร
ขยี้เสียเสียชีวิตมีเงินสักจ้ะมันน่ะมุ่งมั่นเงินดูที่อันนี้ทั่วจ้ะไหมอากูเสงาหน้าสองเสร็จไหมโตเทชี้ช้ายาหรอไหมไอ้หมาอันนี้สุราเรนเนี่ยจงดูยาหรอไหมสสรงอ่ะเบี้ยวแกตลอดไปแต่ที่วันที่ยาเราปูวิทามาเช็ดหรอไหมแต่ในทางการตัวเชนิวเต็มใจเลยหน้าสองเส้นเช็ดไปโตเทก็มันจะเก่งหัวยาวตัวมันสุดเลยจังเบี้ยวไปเลยชูช้าร่างเราตะเกียกชูช้าลาวิเหรอฉันดูว่าสิ่งอันนี้ปล่อยยามันสับปีอันนี้ปล่อยลาวิเราจะตัวเราตัวโตชู
Asashi nana sore saka dai, aku asapu lai pisoro, now tap jet the nari, lauma, yiji la kaman loyo. Narom yakon kala lobe he. Luwaji anjo mupia bari, sagari pong puyang pio dore. Saga bima do lay yapian tere wendore. Biro piang nai mi tony lai bari. Piang nai mi alma, yellow may be abioni, tere tongu tui lai shari. Tumaya gobo ma tong lantari sang ba liga aku shorta navy. We mudo shuin songa, dente mumogali pianide. Yellow songo me me tarajao, golia do mietan goji miaga, mini bari. Negotiolo nagain tadabe lama pio tapu. A bien babe lia, a jikani, a lapao, by sai tare, cherry tong sore mimu pio liba. Say shang jang la dama mo, dani de gobu shang jang lama teo. Tugaliga de lao yu de piani arao, a pio gemma nula gemma shibu. ติงไทกากันซุลนลาเรตุมายอภิกโกโกจันซาเซพิยาเรตัวอากูชอจานีซองบาลีโอเจรีทงเยชินยุนทีอองซวยชงไปไลเดตูเวอีเรตูซิยอตอมาเวอปูเป็นเก็งเก็งเนไอ้ไหนดอเรตูดุรีกาโรโยโยตะเตเนปะตูตะยะคันคอลุคอยามะมะติอภิเนเรตอตอตะยะจาโวก้องไลตานอทงซันไดลูวาจีอองจอมูกาปอมอกะลีเอปิยอเนเดเจรีทงโกจีกาอังโกตุตันเนเปียวเร.
Tua cherry tone through jarry shall lunch in a selling bureau, they be gin up on my bobo. To get on to Muga, Maso in, Lamara, Majin to Pitre. Tale to mammy money better be a day down a shinny day. Kuran down up a warong up your party. Aljo Muga to China the day, Mimi Puli to Ugo, she's as a bibure. To Mimi Puli got to be the she's as a go to town on Lepe Piaka, Shakwe. To Jama Savi, Aljo Muga, Mima so in Kawawiga Shanore. Mima Mandamiago, Jimmy Yatola, a moti say Pemire. Shaku cherry tons or Luda, Mimi Puli, the Ruchari, Wiana, Kamaro. Aljo Muga, Lulu Ni, saying Totari, Tonicare. Say short at the Nizine. Mima de Aljani, Alon, think Jomi, Dota, Tominine. Lama Magong, Lama, Tima Magong, Tima Vigua, Quetta Tamabo, Gigaminetta and Kitwa Yang Masoro, Sharon Shakai Kalima, and now you like Tao. The Gaji, to do is Shima to get Osari and Jensai Yang Marishi did it. A Gugrega and now you will up here Talao. Pete is a gas will be now think I got Jammy and Bow, Chip Yelapia Tanja like me, eh? Yellow song will let me make Talai Barori. Shadow let Chen a Yuki at this own door, a Guma Mountain so let Loda Madra door, say Magong Pimira Garo a mammy. กุมมังตะกะตรุโกซาตะซาคันဖြစ်သွားရခြင်းပဲသူတို့လေးယောက်ထဲမှာတယောက်ဆောင်ရမယ်ကင်းကိုကုမမောင်တက်ကဝင်ဆောင်ရင်လည်းအခုလိုရန်သူလက်ချက်နဲ့အသက်ပြောက်သွားခဲ့ရခြင်းဖြစ်ပါတယ်ကုမမောင်တက်တဲ့တော့စိတ်မကောင်းဖြစ်မိရောမှာတပါဘာမှမတတ်နိုင်ဘူးအရေးကြီးတာကနောက်ထပ်သူတို့တွေရန်သူလက်ချက်မမိဖို့ပဲဖြစ်တယ်အဝေးကရန်သူထပ်ဆောင်ရင်အနီးကရန်သူကပို့ပြီးကြောက်စရာကောင်းတယ်ရှကုရန်သူဟာအနီးကရန်
Tadi bising lebih meja lain syabe. Jantu lecane terkali atap jauh tua ya syare. Anika jantu solo tu anika jantuah. Pajang jang terus lugu tayar dale. Sheikh masih yali ang cincau de tepo pihak kulo tala cila. Tama mau terus lugu ma loba dani tu pawai ni bila. Tu loba dani tu ha terus ah. Tiaw cie meci cuy bina. Lune ang lume tepo la. Lune tu ama tu wezu mianya yume sura tepo la. Senza siari karo tepong tepenci bing. Teruha mana muka tami berkisah kecawari, naiwa kan kisah lajarane. Teruha tertentu season ini canggih kali terkune jengtui layarane. Tu canggih depan maro dog kali jengtui layarane. Tu dog kali garo sejarah mahir dog upya bari. Lelose maro teruha tertentu season ini canggih upya jaya macete. Tu canggih liga tapi nampak mabau, tingting lita si mabang bari. Tu sana kah tu canggih liye si gani, lu tanya kah teru lusu ko si joni jempete. ต้องยอมสั่งการยินดีตัวปองจันนี่เนี่ยสุดที่สุดเพื่อนนายน่าเรื่องจีมีเนี่ยบางมิชิรุยกันเลยยินดีวันนี้บ่ายต้องยอมเนี่ยเลือกลูกกาเลทีมารองงาจีรังจะเสียดแล้วก็เต้นในทางในการสังทารีแต่ในทางเนี่ยส่วนใหญ่ไม่รู้เลยเป็นเช่นไรยังไม่ได้เมนท้าบาเบลี่เดี๋ยวมีนาเดียกุจีไลมิจาร์บัลลูเลสุดเลยทบบาร์เอจีอังจอมมูรุรอนเลยสัญญาเราไม่เท่นเหี้ยสุดแล้วก็อังจอมมูรันเปียร์อังจอมมูกาเปียงพี่พี่เราเลย สั้นสุดเลยสั้นเลยยาราบอกว่าปากแค่ดำไม่รู้ปริตรกาต้องส่งนี่รอเลยที่ได้ละไปจีนี่รู้เพียบเช่นไรอ๋อทุ่งใจจะทอวัฒนาจีนอะไรรู้ว่าจีอังจอมมือเป็นยินดูตัวต้องยอมอันดับมากงาจีต่างต่างกันทาร์ตุกาเชโกตูทัลลาบารีถ้ากันแล้วกูเชโกทุ่งเลยยามาตั้งแต่เด็กมินูที่อยู่ปากีสถานยาวหลายสระงารุตีเลยมินูนัดเขียนเสียจากกูก็ต้องจำลุ่มเอาละเออัตโลสุยนอกางซงอารอมินูมาปาลาเรียบเสียดูที่มาชาทาร์บีรอ เราจ้องเปลี่ยนเลยตัวเราจ้องตรงไหมหนูไม่สวยเนาะลาแล้วแต่ชีวิตเปลี่ยนแล้วเนาะชีมาไม่พูนเนาะแต่แกหูเช้าเช้าก็อยากก้าวไล่ตามมาเช้าเช้ามุจิตีเอไปไม่รู้จะสกัดกูน้ำทางยังไงรู้ก็เปลี่ยนแล้วไม่เชียวไม่รู้กูไหนลงไม่สวยตัวละเอ๋ไม่งั้นลูกกังว่าแต่เราเอาหน้าการพี่ตาไปเขาเตะไม่เปลี่ยวตัวเลยไปงาเปลี่ยวเลยแต่มันเลวอย่างเนาะไม่รู้มันเลยไม่ช่างตาแบบเปลี่ยนแล้วก็ผู้สั่งไปยามาไปต้องยังลูกสวยเนาะมิสิกากูรู
ปูซูเบสุเรลูซูลูไม่ด้วยเนี่ยด้วยเกเรงารุตระการอ่ะมิโนยะเชิงชาวสกากาเบลูมาอาจารย์มาทุบกว่ามิโนเบกาสันจะเนี่ยส่วนเลยใจเดบงสันเนี่ยเชื่อมายุสันไหนมาเออหรอสกาสมาร์อ่ะลูวาจีอังจอมูกาลูกาเนี่ยมันไล่เอาเนี่ยบอกกันเนี่ยตั้งแต่สักคงเส้นไล่ไปฉันตัวอันใดกันนั่นยันตัวเลยกูนี่หันทางกูเปลี่ยนทางเลยเด้ไม่เก่งนี่น้องต้องยาวเยอะจังมาจ้าวดีเบลูมิโนเบกาสันเขาไปสุรเลยทุบกันยาลูมายาหรอปะ มันเล่าตาเล่าเพียงจังเปียดีอ่ะปะจริงว่าแต่ส่งทุกๆการอังจอมูอ่ะงั้นจีนเอาตาเนี่ยพี่ไปไล่ไปเลยอังจอมูกับกูก็น่ากูจะไปเดินสั่งไล่ยามา
แต่สุดท้ายทุกท่ากันและกาวิโกตินตินจะเจ็บแผลสบีลิงชูเปลี่ยนไหลไปทุกทุกมาโกหันเปลี่ยนไปไม่น่าจะส่งไม่ได้อังจอมูกาสั่นลงชาเลยเดชาวตีลองคันสีและตีตีลองโกทุกทุกมีนาจันอาศัยบาศัยเปลี่ยนไหลเดทุกทุกมีนาหน้ากุลันทัดตายตุเลมหันนายนอไปเปลี่ยนจัดตาบาร์รี่เลี้ยงบ่กูไปเงี้ยเปลี่ยนจัดตายามาเปลี่ยนเลยท่าลาจะไม่ใช่หรอเปลี่ยนจันไหลเดอังจอมูยันเลยเดจะไม่แค่นี้เอากันลงชาเลย เว้ยอย่างเนี้ยไปอังจอมูกับพุทธบูชาเลยอังจอมูกับเชลูกับไต่เข้ามาหันยิบยาบีโชคดีน้องไปกดเลิกอ่ะทุกตัวยืนอยู่ตะจีกูชนะเพียสองกันเพียงไรเดสองกันไรเดเชิงอะไรเพียงแต่ล้นอะไรตุ้งน้องพี่มาไม่ใช่มาสั่งออเดนทับออนาเดลูรู้มาเลยดูยงกับมีเพียงทักกูพิจารณาเลยในยังการเราพิจารณาไปชนะเราได้ยังเทถูกได้ยังการเลยก็มุ่งชูโรเซงกันตัวตัววันละเลยอังจอมูยันนี่ก็ชอบด่าในสุดท้ายเลยตีเพียยันนักกูอายาบายันแล้วทุ่นไหลไป อังจอมูกับอุกังก็ต่างงงชาวไรเดทุตุลตีกับลิวตาทูมีตัวเลยอังจอมูกับอักวะปีตุลุลิฮาตัวเลยทุตุเยวันไปเปอร์ซิวแต่ตีนั่งลงก็เสมาเปียเปียตัวไรไปทุตุเป็นเสมาลีรีทุตัวเลยอังจอมูและตีทูไรเชลัยตาเนทุตุขณะกูจิกาเชโกงไอเปียวเซนลาบาร์เลยมีเบียนเนมยันน่ะตัวเลยทุตุที่ยามไม่เข้ากันเลยเป็นมาไม่เข้าเนียวยันเล่นเซนได้ตีลตัวใหญ่เลยขณะลีมาตะเกี่ยวขณะลีเวป่วยแต่งงานยันเซนลาเลย เอาเจ้ามูกันแล้ววันนั้นพักก็พกขาไปรอไม่แค่ยีน่าต้องพอก็มีงอปยากันตัวกูตัวไม่แค่ยีน่าต้องพอเลยป้าไม่แค่รีเลยเราไม่ติวแต่ตัวมันเจ้าขณะลีเนี่ยมีเพียงพอมาเป็นหลักเลยหรือเพียงไหนวิตัวเราอากูยังไม่แค่รีเวแล้วก็ป้าจีป้าเชลูไม่ดูเนี่ยดูอะไรกว่าเช้าเมื่อเช้าเราล่าสนานี่มาปะเก๋ๆสกายรีพี่เอาไว้เชิงพี่มันจะมาเนี่ยเช่นสีดงกะลีขยี้สลายใจเอาทีนี้อาตีไปเสียชาละมั้งหรอ อันแม่เมื่อรู้ยอดเดียกาอาการกล่วยลงว่าไม่เชียวอังจอมูกับปุลูเป็นเลพเชนี่เลยไม่แค่ยีน่าต้องพอฉันเอาเพียงการเจ้าแต่ละให้ยี่เปลี่ยนไปน้าเนียนบอกกับคงจะไหลไปใช่ดีต้องกับอังจอมูกับจีกามันตีมาตาลีพยองไหลเดช่างยี่มาติงติงกะลีตาเพียเจเนียนทุสันลังตาสีเดตัวช่างอุจจวิโตเทกุซาเดชีชามีเดที่โตมีกาเสตรามะฮีอันลีจ้าเป้ายองนี่เดตเป็นยาเพียปีนี่เดอันเลมาลูดวานแลนจ้าสีเด ปีเตอร์ไปเดชมาเราช่วยในไปเป้าหมายจีสูทาร์เร่โฮเป็นที่เป็นกู้นี่เดียวเลยจอมยาวด้วยยาบาร์เร่ตัวตระวาพี่เจ้าเห็นแตงโอเล่ได้จัดเฉดจานี่ยาร์เร่เซ็งเซ็งสูสูชีเอตเป็นหนุ่ยเป้ามาช่วยชาตัวลานี่เร่มวยเซ็งมีชาวเดียวเชียงพายยังขาดด้วยในชาบาร์เร่สายแลนเน่โซไลเมนูกาโตเปียวตระวาเร่กู้จีบีรอนเล่ได้ยาพี่นี่เร่อาจจะยังได้ยืนในกองซองลมยาวนี่บาร์เร่นี่เจงกวยเปียวบีรอนยามังแต่เน่เชงอุชาวลาร์เร่ ทุกหานี่เลยสามีมันทราบไปคิดสักเหตุใจยาอาลงอาสาลามอเตนี่จ้าบีทุกทุกขณะน้าจะมาเพียไหมซาเสียเสียซาบีรอที่เดินยาอาพีอันน้าอยู่หลายใจก้องเลยไม่เท่เนี่ยน้ำมือส่วนเป็นแม่หนาในเชคยิ้มสั่นหน่อยไม่นี่เลยไหมแต่ยังได้กาจันบีเลยเชคมาเล่นมาแก้มาเจ้าต้องกับมืออักวยตะคุ่ยตุยยาเลยทุกทุกขณะนี้ก็ช่วยเชนี่อยู่หลายใจเลยการง้องเท้ามาสอบเป็นเจ้ากับมืออักวยยันนั่งมาหลายง้องเงยเลยตะคุ่ยตุยยาเลย ทุลังของเป่าเย่เว้นเป้าหมาเราลูดูกูซาของสาวเว้นยาวในนาตุยาเร่เอาดูดีที่ยาไอ้เทมาเป็นหน้าใจก้าวไม่เท่เน่ติงไทยกับโจไลเดที่จันเต้เก่าเน่เสพเพียนเตเล่ทุสยามลูรอบ่อาโลเอซีซีอันหน้าอยู่ลอยาบ่อสายละกาโซไลเมนเทมาและในธรรมิโอชูบีไล่ก้าวตึงอวุยยาตัวเร่มาจ้ามีเพียนทลายติงไทยกับแลมโยเร่อาเทมาโรตัวโตเจ้ลูเซียลเล่าโดเอซีซีนิลอยาเร่ถ้าเป็นแบบเจสซี่หรือเปล่ามาทักเกมาเพียเม ที่จะใช้มาดูตัวตะคุโรกันเงาหนีเลยมั่วเต็มยาวพาไปพี่เพื่อนที่นี่เลยพี่มาสร้างท่ามาไปถ้าเป็นแม่ด้วยจะไม่เชื่อตัวเราสร้างใครลงมียาวดูเท่ก็ได้ยาวๆสร้างมาไปเพื่ออะไรไหมดูเท่ก็ไปดูสร้างมาเลยติงไทยก็มีนายยะไม่แค่ยีนาวต้องพอกวนนายอยู่แค่เร่รู้ว่าจีอังจอมูกาตุกตุและยูทูบยาเลียวงเงินจะจ้ากันเลยงาสร้างไม่กว่าพี่ป้ามาตั้งยังไงพี่ป้าอะไรกว่าติงไทยป้ามาไม่ปูเน่ป้ามาเพื่อเสียยาวเสียชาตาไอจ้า เอ้มีกูแรงกันสร้างเมสโลตาขึ้นผิวลายมาสิ่งต่อเต็มชาเจมุชาอะไรกว่าอีสเซซีบ้าติงไทยก็สั่งมาเบียวเราสิ่งก็เราเต็มชาเจมุกูมองตะกุตตัวอะไรฉันตัวก็สิ่งก็ทบบอลาเจมุบ้าบุแล้วมีกูยากันในยุติอปอลาบิดอลูกจันตัวเจมเจเดทุยันตัวก็เอาวิกาลาตัวมาบุตัวใหญ่นี่จะไหวมาตาสิเจมเจปารีแล้วแต่กันกว่าวิมาสิ่งนี้เจนดาพ่อมาปปอดันนันตัวทารุมียาว ปปอดันดันตัวทารายตาเนตุรุยอัตตะดุยเลยฉันดูแลเธอป้าตัวเรามาตีจ่าเลยตุรุยอาญาสาโกอภิมาตาสู้เวสาลายจ่าเลย
ปลาล่าเรื่องสาดเต่าตัวก้าเลยกงลุ่นหนีบาพี่นี่เลยว่าอู่จ้างจอนี่ป้าโม่เช่าตัวตาจันนอเลยถ้ากงยิ่งใช้ขาเปียบีพี่ปารีตัวอาชีเรื่องสาดเต่าตัวก็วิ่งอาสาดเต่ากาไล่กางกูตัวก็วิ่งเอาจ้าปารียามาเชอรี่ท้องอาป้าวันน้ามาไปอีบ่อาจีจ้างส่วนยิ่งจะบอกจะพาตัวจันเลือกอุระบ่ตีนไทยก้าเชอรี่ท้องก็เปลี่ยนเลยเดเชอรี่ท้องก็กางลุ่นหนีบาเลยแต่เสด็จสังบาลีจะเที่ยวเอามาเข่งกาไล่ในยังกูไม่บีมีน้องสองกูไม่มีต
ซาอินเนี่ยเอาเจ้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 า
刚给别妈拉羊水嘞，阿林羊骨肉别别娃娃么被难烧，对面的厝，拉面我碰着碗么碰着碗，牛买欧塞里的这边女家里干的表弟表家，拉羊干面边骨土被难烧嘞，娘里干别别诺诺个啥烧对列水嘞，烧对列水也里边干温美八边我不得记在列水吧嘞，啥子大味的孬看啥样嘞？澳洲某个叫个牟利宝，他太爱对不拢心里嘞，当当伊对瑞个对你嘞。啊，都得别讲那不话个，总对个伢嘞，别别个里头口，偏偏对你没嘞，所以嘞，妈妈好吧不？看猫咪，阿妈咪，看猫咪，所以没嘛得要呢，不得得教伢嘞哦，偏偏对多得里伢呢，真撇巴嘞。固然讲那不话容啊，撇巴嘞，看猫咪个都呢，一旦都来撇的，讲嘛没么教，没么难伢啥事呢？看猫咪个错了太康。都阿来看猫咪，我说说冷冷偏美嘞。看猫咪妈妈养人，对伢们老撇开嘞。谁也谁咱们个路来多美嘞。看猫咪妈妈养人，个个个得得来把美照。啥子人背着人陪暖被看猫咪个背来开吧嘞。都背来的少，看猫咪个表妹表妹就多开嘞。头脑头三个的长龙来来表大家，都阿刚刚的学会嘞。哎，龙阿都阿长大长大了来嘛，我刚不跑稳了啊，学得乖就来撇开伢嘞。卢邦来嘛，闽南么表文的屁股加油大嘞！都二岁了，几个伢嘞，吃几吃个伢嘞？看猫咪宝妈嘞，谁拿几只么干？谁拿几个巴肉嘞？而且几个伢嘛，伢几只我表来看啥个伢嘞？托些嘛啥呗，没嘛耽搁。看猫咪路呗，谁他是伢没说呗？对么有没伢干？对的伢没嘛耽搁，那啥神仙佬撇开伢玩嘞？阿哥嘞，要加大嘞，就是你的伢哦。车里同事嘞，没么大的要加钞票，我要拿呗。都是他妈带兵们进来吧！偏南都得抱着苦人来打手印，差役同说人没么表过本路呗，都该要你把子养老。苏军娘来几个蛮好吧？对呀，你呀马兵来么几只战兵，别插马地插呗。说过了，都你那把么么得到？都该三姐姐妹妹，都着追赶来看你了。都抱本路马打死鬼么些不？谁么进南木古打打苗地插嘞？么苗地路该要都你那把苗站来么嘞？马进南木也随着木匠弄片马刀口等的车。边耍出大牙嘞，伢那得人那哪位？李多等对月老开的马把，哎呀，可得伢对谁认得你点路？苏亚马撇巴人，阿威西马魁乌等女家里的吃的钱轮边拉着的，这飘飘这撇撇倒卖晒开等 baby， 后马这个边外扫描你家嘞，伢个都着对面的牙嘞，头等伢都落山木马那边，伢还不给的对谁认得里也是你巴人？头在马边头在俺屋边呀，亲伢的口干油气脱不拉嘞。丁叔，我记得讲明撇的，图丁叔我记个二十个外边生哪个？按照木叶老板嘛说你的，这个木叶他妈也拿来摆的。按照木个丁叔我记不过对面那边来几来米的，第二来土生俺婆爷亲伢子个他妈面对来也摆着的。那讲嘛丁叔我记也弄偏嘛，俺俩来该其他的伢人，土他妈罗土丁叔我记也皮嘛，妹妹也得人的苦，苏亚也留着腰也得人的苦。土爷的人本身卡被青个人家土尼亚西个小内给的来么丢，按照目前的在马文土爷的人身下，卡家马土他也不就出个甩头来摆嘞。但是这马丁说，我今弄地皮盖起来嘞，明天我甩票卡，卡家马甩头来的也不土头土头来的。按照目前今年日日个刚刚进新米来呀嘛，俺里面他也来呀，土爷的人身别么多没，谁路面的嘛，路往就在阿头来米嘞，弄嘛来个多个庙嘞。嘿嘿，没弄呢，没弄呢。兰达，我就在来米嘞。拖着马鞭，来个对马，等太阳晒了就出来嘞。
sign like a mea pee to yay the tension tango to demma tane tare. Me a to don yanji de me mabe. Me me mo be to dogrega, me no gani do like it. Me mati like da, me po canso rabo, cherry ton. Me ye, things on a jiale to do lay ma daweo. Maria da do tree wood to a say lumia danu, de la be sharao. Daja hu nyanga ten not in limita. Nga dao man kata ne nga o dangu jami bari lo. Babe pipi ming u show me rao ngaro o mawe. Mi ma delu a say bian to go ba la lay me so rao ma dui mi rao a. Do mawe. Ge. So za mao, balu nyu ne ngaro akulu lai lo ni ya le. Teng tai ka sasa mi da miao bio in da sate, che ito ngu mi gong to lai de. Che ito le a say lu miya ma da sen ta re, mo bian u bi u cha ta lai ya ma. Di u la da miya luri a lo ba so dai bi yao la ja re luri ji we. Che di do a shi da yu ne bu zo ba ta ta re. Cherry tono ye shen the kin na mensi ga pisi rego, shubu la jarre luigiwe. Cherry rogale et harigo, the zenu na goma bazi jenjao. Tajao, shall la demia the zenu, lanku lagani handabo, dawingo cherry you tarabe. Shinogo cherry gonzo jan bejanaga. Shinu ye jansi rego, let your light reward now jang pianle dawwe. Tazo in shinu alo, that's so she mawe. Togelo mimpure dilemma came, she'll set on me so in yo. A sagrega maso in lamarang piacene, auto muga. She go tell Lanyama and go do the loom me like day. Cherry tongue at the boat at the loop young like day. Taro lay she no jamal she no panty abbe bot. Cherry do my pia machine or boche. Sagazo my cherry tongue I say young on the canwa my tea like shama mopu are you like day. To a kai mabe. Attend the chenna do a shower to the cooker, lady ma, pianwe lake yama. Cherry tongue and the boobian to take with Simon Dore. Cherry tongue poor say young mokwe mea shababu. Luma me be in tackle bule jada the low. A say young male loja dore. So I may be low like the bota jang. Cherry don't let them no go talk what do ya shabby? Things on a jigger to the kima cherry ton ya chini go jay zami to him here. Downman piangabi or piantabu juza like barry. Linu than the checker, they say jingle, pao quay be or trouble lan and ya. Yan at the changa silent ye linu ma. She see go a honey be to a dory. Things on a jay living or told jing come ya bota dory now ma. Nana jinjin she there with the now can sign on ye than jigo semi pia puny shabari. Now, some things on a jigger, go cannot be let out all year. Maybe in Tama, Tonton Luni Shavari. Majamatin or chain to my things on a jile. Do the came up here to cherry toy and nago, layaroma de javari. Then take a lingy pisacama, people to our chinny rego chibi. Say more lumo pidalo. Paint that the chaco da shy like mire. Shakulo cherry toy jodi at these on toy at the end to a same account pimira garo and mammy. Tabimimitan I mabu. A coloma go back and let umu you ye. Do a mimiro go to yau chin. I may treat the loo treat our mate jarry. Nasa grega teno tenave. Truce you sayo lagregaro. Turo jamangi no mavelu. Mima, mima. Palo with Jimmy Abana lulem teo. Mima's letter a warrior. Nane kaiko magaipo. A genong ale mima de yaw jowning a shed a great june chicke yare. A gule mima de yaw yet letterning at the tiaromlo. Gangang no boga. Mino chame yawla lobo. No mosso in a gulazo anjo musso ringa. แน่ปีเวยองนี่มะล่ะงายเปียเวยองนี่มะล่ะเวอองจอมูกะสกาซงมาจะเต็งมุญญะทะตะโลปะคงโกเลยจ่มปะเรเนี่ยล้องซงกะเลยปิ้วปะเรเต็งไทกะอองจอมูอาเมซองตะเฉ่ทูไล่ชามาตะเสะเทมิงาตู่อะซะซะยะยะชั่วถั่วทาราอูตู่ยอกลาปีมากูมะมองตะตีตั้วกะเถกะตู่ปอมาเต็งงามะเก็งผิดเนียเวตู่อะจั่นกูตีจั่นลงงารุตะรีกะเนเลยเป้ดงช่างซาวนี่ไล่ยาราเวบาเป้ปิ้ปิ้ดูจ่าเมอะตะเช่งกวนชะตั้วรามิงกันกาวมาเร မိမရိနဲ့မိကံမလိုက်ဘူးမိမမှန်သမျှမင်းကိုဒုက္ခပေးဖို့ကြည်ကြနေတယ်ဒီတော့ဒီတသက်မင်းမိမမယူနေတော့လက်မကစားအားလုံးဖြတ်ထားလိုက်ပြီတော့ဆိုင်းလက်ကအောင်ကျော်မိုးကိုလှမ်းမိနောက်တယ်တော်စက်မှာကွာတချို့ကောင်းတဲ့မိမတွေလည်းရှိကုန်မှာပါအောင်ကျော်မိုးကပြန်ပြောတယ်မင်းကမိမတွေပေါ်မှာစိတ်မကုန်သေးပဲဦးဆိုင်းလက်ကတန်းဟန်ပြဆုပ်သက်တယ်အောင်ကျော်မိုးကဘာမှပြန်မပြောတော့ပါဘူးအသာနှုတ်ပေးနေတယ
ทาร์ไลปีพี่เจพี่เจจัดแต่งหน้าเลยมูตันนั่นเป็นปาลาตลูโลอาจารย์มีมูมีอาชัวชาอุโมลามาพิจารณาบ้างนักสงฆ์นั่นเลยตุลูฮาลุยาคีสีก็ใส่ใส่เมียเมียจีเจ้าเขยาร์เลยมีวงโยนเอ็มอาปาชีเลยแต่กินน้ำมิวตุมิวตาโรกุกเอลิมิอาทาร์เลยอาเช่นนั่นเป็นตะเคียนยูทูจีติชิยาเจ้ากุจิกาตุลูเย่เมียสีมีกุญเชม้าพวกนี้วิญญาณลาบาร์เลย ไอ้รอเชิงงานยังในสาวนี่เว้ยเวลุเซนี่ยังกาช่วยยังเจ้าป่านี่เลยเชนี่ยังแต่นี่เดียวเจ้ากูจีมาที่ที่มามาเชนี่ไปเลย
ทุกสัปดาห์ก็ตัวเจ้ากูจีอันนี้ส่งนี่ก็เช่าตายเช่าตัวเลยนี่ที่จะดูตัวที่อากูมาไม่ตัวยาเดียวอันนี้จะไหวมาเลยแต่สิ่งที่เราว่าส่วนนี้ที่เราว่ากูมาไม่ตัวยาบ้าบุแต่ในการเมืองบ้านในคอนเซนไลเดสายนั้นส่วนไลน์ไม่ได้เอาจมูกกันเลยคอนเซนไลจ่าเลยยินดีกับเราแต่มาในอย่างเล็กๆก็อาจจะเก่งจ้ากูน่ากูตัวกันลากเกจ้าไปทุ่มมาแต่สิ่งเจ้ากูจีเลยกูเชี่ยชาไลจ่าเลยไม่เปลี่ยนตัวยันนั่งพังสงอาจูจูไลไปปีรอเลลูตั
ทุนนั้นเป็นตะเคียนพิธภัณฑ์เชื่อมารอมีดอกจีริโกทุนีทาราจ้าจ้ากูจีจะคุ้มลงมามีเลี้ยงเพียร์ทิ้งเลี้ยงนี่เลยนั้นเป็นตะเคียนเชื่อมาเป็นเสตอบีทายนี่เลยเว็บผิวเส้นเจเน่พูดจะยากาเว็บบ้ากูจะไปทาร์เร่ทว่าพูดอย่าพิมารอต่างวิธีช่างชาทาร์เร่อพูดกันนักกูเล่มจีเป็นเนสกาลเลี้ยงเพียร์เก็บบาร์เร่อเดนุสัยสายเนี่ยยังหลานจ้ามาโอ้ก้ามาลีกเว้ยจะนกกาเล่เดนุกูก้ามัวจ้าจูจูมูเพียร์บาร์เร่ทุกเช้าเนี่ย
ီးခဲ့ရမှာထေဝါခန့်ညာတော့အတန်နဲ့လောဘတာရင်ရောက်လာကြမှာ哦တင်းတို့ကဘာအတွက်ကြောင့်ဒီကိုရောက်လာလဲဆိုတော့ကျွန်ုပ်သိတယ်ကျွန်ုပ်ကဒီနေမီကဒုတိယမြောက်နတ်ဆရာနေမင်းခေါင်ဖြစ်တယ်ပထမနတ်ဆရာနေမင်းအောင်ကွဲလွန်အနှိမ့်စာရောက်သွားခဲ့လို့သူ့ကိုယ်စားကျွန်ုပ်ကဒီတာဝန်ကိုဆက်ပြီးထမ်းဆောင်ရခြင်းဖြစ်တယ်ဦးနေမင်းခေါင်ထိုနာမည်ကိုလေးလေးဦးထွန်းလို့ထမ်းမှာကြားခဲ့ပူတယ်ဦးဒီပါနဲ့တူခီးထွက်ခဲ့တဲ့သူတေဆုံးသွားပြီလို့ထမ်းမှတ်ထားတဲ့သူယခုတော့သူကနတ်ဆရာဖြစ်နေတယ်နတ်ဆရာကြီးဦးနေမင်းခေါင်ကဆက်လက်ပြီးကျွန်တော်တစ်ချိန်လုံးကတင်းတို့လိုပဲလောဘရမက်ကြောင့်ဒီနေရာကိုရောက်ခဲ့ရတယ်။ဒါပေမဲ့အတက်ဟာလောဘရမက်ထက်ပိုပြီးအရေးကြီးတာကြောင့်လောဘရမက်ကိုဆွန့်လွတ်ပြီးတော့လက်စရာဖြစ်ခံယူလိုက်ခြင်းဖြစ်တယ်။တင်းတို့လည်းလောဘရမက်ကိုချိုးနှိမ်ပြီးနောက်နောက်ကျောင်းကိုပြန်လည်သွားမယ်ဆိုရင်အတက်ချမ်းသာရန်ရပါလိမ့်မယ်။တကယ်လို့ကျွန်တော်တို့ဘက်ကနောက်မဆော့ဘူးဆိုရင်တော့ဆိုင်းလက်ကသွေးတို့ဆန်းသလိုအထွန်းတက်ကြည့်လိုက်ရလက်စရာကြီးကတင်းတို့ရဲ့နောက်ပါးကိုသာလှည့်ကြည့်လိုက်ပါဒီနေရာတဝိုက်မှာအဆောင်လျှောက်တွေအများကြီးရှိနေရဆိုတာသင်တို့သိစေချင်တယ်။သူတို့ကနောက်ကိုတမင်လေပြန်ပြိုင်လို့ချင်းမင်းလိုက်ကြတယ်။ထပ်ပေါက်ပိတ်ပြီးတော့ပပင်းထောင်နေကြတယ်။ဝေဟောင်းနဲ့ကြီးငါးကောင်ကိုမြင်တွေ့လိုက်ရတယ်။သင်တို့မြင်တွေ့ကြပြီမဟုတ်လား။ဒီနေရာတဝိုက်မှာမမြင်ရတဲ့အဆောင်လျှောက်တွေဒူးနေတည်းရှိတယ်။သင်တို့သဘောနဲ့သင်တို့လောဘတက္ကရာတက်ပြီးတော့နတ်သခင်ရဲ့ပစ္စည်းတစ်စုံတစ်ရာကိုယူဆောင်သွားမည်ဆိုပါကသင်တို့ဖို့တက်ဆိုးရှိမှာမဟုတ်ဘူး။အလားလန်းသာရှိပြီးတော့အပြန်လန်းရှိမှာမဟုတ်ဘူး။ဒီတော့လောဘကိုတော့တတ်လိုက်ကြပါကျွန်ုပ်ပေးသမျှသာလက်ခံယူပြီးနောက်ကျောင်းပြန်လှည့်သွားကြပါဒါဆိုရင်တင်းတို့ဖို့နောက်ရေးချင်နေကောင်းပါလိမ့်မယ်တင်းတို့နောက်ကျောင်းအေးအေးစိတ်ရှင်းရှင်းနဲ့နေရတဲ့ဘဝကိုသာယူကြပါလက်ဆရာကြီးကစကားတွေကိုရှေးလျားစွာပြောပြီးအကျိုးချောင်းရှင်းပြတယ်ဟုတ်တော့လေဟုတ်ပါတယ်လောကကြီးမှာလူမသေးဖို့သာရည်ကြည်တယ်အသက်ရှင်ဖို့သာလိုတယ်လူမသေးငွေမရှားဆိုတဲ့စကားရှိတယ်မလားတင်းတိုက်ကဇော်လိုင်းမင်းကိုဘလို့သဘောရလဲဆိုတဲ့ဒိဋ္ဌိနဲ့လှမ်းကြည့်တယ်ဇော်လိုင်းမင်းကမတိမတန်ကောင်းကြီးပြရယ်ဆိုင်းလန်နဲ့အောင်ကျော်မိုးတို့ကတိတ်ကျင်းတဲ့ပုံမရအောင်ဒါပေမဲ့နှုတ်ကတော့ဘာမှမပြောကောင်းပြီလေဆရာကြီးပြောတယ်လို့ကျွန်တော်တို့အေးစိစိကိုလန်းကိုပြန်မယ်ကျွန်တော်တို့တော့ဘာနောက်ရှက်မှမရှိအောင်ဆရာကြီးဘက်ကတောင်းယူပေးဖို့တော့လိုလိမ့်မယ်တိတ်ထိုက်ကပြောလိုက်တယ်နတ်ဆရာကြီးဥနေမင်းခေါင်ရဲ့မျက်နှာပြန်မှာတိတာပွင့်လင်းတော့အပြုံးရိပ်ကလေးတရိပ်ပေါ်ပေါက်လာလျက်သင်တို့အမှန်တရားကိုအလွယ်တကူမြင်တွေ့သဘောပေါက်သွားတဲ့အတွက်ကျွန်တော်ဝမ်းသာမိပါတယ်သင်တို့အပြန်လမ်းမှာဘလို့အနှောက်ရှက်မှာမတွေ့ရအောင်လေကျွန်တော်တာဝန်ယူတယ်။ပြီးတော့သင်တို့အပြန်ခီးအတွက်အကောင်းဆုံးလက်ဆောင်မတစ်ခုလည်းပေးလိုက်ပါအောင်မယ်။အဲ့ဒါကိုယူသွားပေးတဲ့အခါမှာအကျိုးရှိတဲ့နေရာတွေမှာအကျိုးရှိရှိအသုံးချတတ်ဖို့တော့လိုလိမ့်မယ်။အကျိုးမဲတဲ့ကိစ္စတွေမှာအသုံးချရင်တော့အကျိုးမဲမှာပဲ။နတ်ဆရာကြီးဦးနေမင်းခေါင်ကနတ်မင်းသခင်ရုတ်တုကြီးရှေ့မှာရှိနေတဲ့ရုတ်တုငယ်လေးတစ်ခုကိုသွားယူကာတင်းထိုက်ရဲ့လက်ထဲကိုထည့်ပေးတယ်။တင်းထိုက်ကလည်းတရွတ်တသီနဲ့လှမ်းယူပါရယ်။တင်းမောက်ကန်ပြီးတော့စောင်းချောင်ထိုင်နေရန်ရှိတဲ့ဘလူးရုတ်တုလေးပဲ။တပိတ်ခန့်သာရှိတယ်အဆွေငုံငုံမျက်လုံးပြွပြွနဲ့ဖြစ်ပါတယ်လွန်စွာကြည့်ရဆိုးတဲ့မျက်နှာနဲ့ဘလူးရုပ်တုကလေးပဲကိုင်းရတာကလေးလေးပင်ပင်တော့ရှိတယ်ကဲကဲတင်းတို့အနောက်ရှက်ကင်းကင်းနဲ့နောက်ကျောင်းသာပြန်လှည့်သွားကြပြီတော့လက်ဆရာကြီးဦးနေမင်းခေါင်ကတောင်ဝေးကိုကျမ်းပြင်းနဲ့တစ်ချက်ဆောင်းလိုက်ရထွက်ပေါက်ပိတ်ဆို့ထားတဲ့မွေဟောက်ငါးကောင်မှထူနီယာကဖဲခွာသွားတာကိုအံ့ဩဖွယ်ရာတွေ့လိုက်ရတယ်ထူစမှာပင်မိုးချင်းတန်ကြီးတစ်ချက်ကနားစီကွဲမတက်ထွက်ပေါ်လာတယ်နောက်ဆက်တွဲဖြင့်မူချိုးပြစ်တန်ကြီးတစ်ချက်ကြောင်းမက်ပွဲထွက်ပေါ်လာပြန်မာတော့တယ်။လေပြင်းကလည်းတိုက်ခတ်လာတယ်။လျှက်ရောင်တန်ကြီးတွေကလည်းတဝင်းဝင်းတလက်လက်ကြောက်ကူကြီးအတွင်းကိုဝင်ရောက်လာတယ်။ဝေဟောင်းကြီးတကောင်ပြင်းထောင်ပြီးဂမူးရှုတို့ဝင်ရောက်လာတဲ့အချိန်ထိုစမှာပင်သူတို့ပေါအန်အောထူးဆန်းပွဲရာချင်းရတစ်ခုနဲ့မျက်မြင်ဒိဋ္ဌာကြုံတွေ့လိုက်ရတယ်။၎င်းမှာတခြားမဟုတ်ပါဘူး။သူတို့ရှေ့မှာရှိနေတဲ့နတ်ဆရာကြီးဦးနေမင်းခေါင်ကမြေရှိုးမိုးပြန်သွားသလို
ตัวเชี่ยมากันนี่เปล่ากันตัวเจ้ามันพี่เด้พี่วิวยากุเล่ไปจีดอเลยไม่ตัวยาเราบ้าบุเปล่าเจ้ามันลาเปล่าตัวเลยทุกเพื่อกูจีบีตัวเลี้ยวสโลจะได้มุ่งเนื้อพี่ทาตัวรักกันเลยแม่เมย์ทุกเจ้ามาเป็นมุ่งมิงอามีเยื่อเบลีเอ็ดระจันยัวชาเลยบ้าเราเลยท่านเอเวดีไปลุยเอาตัวเลี้ยวไปรอเจเจนันนันเนี่ยน่าจะเอาเปลี่ยนเลยลาจ่ายสวาร์รอมาเจ้ามันเนี่ยตั้งใจเนี่ยเปล่าเลยเด้อุเล่อุทนุอาเต็งไทยกับอุกังเนี่ยเปลี
ยาดนาเมื่อเปลี่ยนเนื้อมีบ่งลิสเซอร์บิจูลาตาเราตอนแรกมาเชียร์สามวิ่งเข้าด้วยกันที่ที่ไล่ลาบีน่าเสียบีเกจ้าลูกน้าสองอัตบาปิสลายยาเรมโหล่ะที่เกลือไอ้ร้องอ่ะอุติบาตายาดนาเรียูลาเขียนเลยแล้วมาเรียนแต่เปลี่ยนวิดีโอร้องเช้าลาเพียมามาบุอากูส่งจนรู้ว่าเราลลลลเล็บไปพากูมาเจ้าเสียมันลูกหัวต้องยังไงอ่ะตบอตุจ่ายละจนเราตบอตุคู่เรียบไปลิลิตัวเล็กตัวเองอุปยังเอาไปรอเอซีซีนี่จ้าวิลิ ถ้าเป็นแม่อุทธรณ์ลูกก็ต้องไปเจอหน้าบ่ไม่เอาแต่เช้าไปลุยอยู่ทุเรียงงูจิไลยะถ้าเป็นเลดี้ฮาวูจะรับไปเ่ลุยอยู่ไลยะเลยที่อาราวะจะตีมันชินเนี่ยที่เอาเลยฮอดลุลุบยันไลมาข้ามมือละสก้าส่งมาอุทธรณ์ลูกก็ไปลุยอยู่ทุเรียวเชื่อสิ่งกับการบ่เป็นไลต่อเลยแต่ในใจก็เชื่อมีตาสีบุเป็นไลต่อเลยไม่อาราวจะเป็นเนี่ยเชื่อเป็นสัตว์ที่ด้วยมีเดบลุยอยู่ทุกเลยอาศัยใจมามาเกิดถอดตัวเนี่ยมั้ย เปียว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 เล่เล่สิเดียวเอาไว้ทุเรศแจ้งบอกมาพูดในเพียตัวเลยอุทธรณ์ลุงเนี่ยเต้นไทยตัวนี้เอาสลองไหมนี่ด้วยลายอะไรมีกุ้งงูมายองนายตลอดแต่ดองงงจีมีบารีทุกท่าก็ทุบผิวผิวเปียวเปียวเปียวเล่เล่เพียทว่าจะอะไรเอาไว้ทุเรศก็ตัวจีเนี่ยเสียมาไหมมวยแต่แดนลูกปองแซมพียงตัวเลยอ่ะพูดแต่สิ่งนี้ไปอุทธรณ์ลุงทุกเอาไว้ทุเรศจีบอยู่แต่ดองคัดดูดูเชียวลายบารีเขาเด็ดสิ่งนี้ไป ติ้งไทยก็เลยเชื่อเลยนะเสียจีอุ้นนี่มีการมาจ้าไรเด้สกาลีก็เปลี่ยนใจอย่างมีเลยอะไรเป็นสิ่งที่ชุดอาบีเด็กขามาอาจูเชียนี่อะไรมาอาจูเชียเสียต้องชัดจะพูดรู้เลยไหมอาจูไม่ได้นี่อะไรมาต้องใช้หนออาจูยอมมาไหมทุกสกาลีก็เปลี่ยนใจอย่างลามียามาติ้งไทยก็อุทธรณ์ก็ที่เป็นสิ่งที่กูลีลีไปทิ้งทิ้งทับไปอาจูเชียแกใส่มาต้องเปลี่ยวว่าเสียงโน้ลูโอยองโน้มีบ้าไม่เกี่ยวอะไรอุดรนั่นเลยไปว่าอาจูตั้งเปลี่ยนกวนลอน
Lily. Think I got Lily Utonone, with a damn pianide, a put and say new jock and tolake barry. A piamaya de Uruga Daya Lia Shide, Nimi Lianga, woman papa toned out tabari, Tuga lep and Nayo Gonji Lade, a chain mamma say night to go same nakana lurore. Tuga a song go on to wing of no sabi, Chanema Takere, Tapalango Kuge barry. What do you most need to my city castle Gishiako Lange barore? Come on to near my wind time in the Ayure. Ule same sola. But tomorrow so rabble, not only say so be dorabe. But Luyo do de my twacha larry saying with jungle or pumpio pia chipple, you were talide. Cherry tongue are bigger at Dijon ya. May my sore that a worry they be young Zalumiaro. Gay, case always sorry, baby sorrow. A good what you do, pay to a family, what he didn't queen you tarry. But he moya me go think like a gas and newly at a set a pibi like day. But a mouse on the yayon the kudu amelie. Balupule, Guru let amelie. A did the deep yenego than a young yangole cotare. Huh? Go sali, mamma no mula. Nira, nira lutinira. The year going the year at the gia lutinira. Huh? Go go out of booby. Pure da puari. What he moya pubu e nakana lama, a pure young than yaba? A pure mali what he moody out. A pure zimbawaka jato mavala. Chung Dui Lame Ming Lao Nya Gu Dui Yin, Wadi Mo Ka Chatein Tha Mi Dalo Pakong Lina Pakko Chung Lai Mi Re. Dao Lu Piu Do Ji Tain Thai Di Yau Mati Lai Pabu, Shih Siu Da Ayon Sai Bi Ka Mang Liya Shih Ni Paro Re. Pritam Nya Shih, Nao Yudhi Ma Le Jumariya Chane Ka Ni, San Lang Gao Miya Sa Gu Tinsa Bi Dao Ma Pya Pa Re. Aku Lu Miu Aapi Na Sa Ne Dwa Le Jizu Miya Ji Tamari Shih.